আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি আমরার লগে যুক্ত অইছইন, সকলরে জানাই সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আন্তরিক শুভেচ্ছা, অভিনন্দন। সম্মানিত ভিউয়ার্স, আজকে কুরবানির হাটের শেষ বাজার। আজকে শেষ বাজারের শেষ রাত্রে গরুর দাম কিরকম আপনারারে আপডেট দেওয়ার চেষ্টা করমু। দাম বাড়ছে কিনা কমছে আপনারারে আমি জানাইমু, আপনারা লগে থাকউক্কা। আমি সম্পূর্ণ গরু বাজার ঘুরি ঘুরি আপনারারে দেখাইমু, গরু ছাগল যা আছে আপনারারে ঘুরি ঘুরি দেখাইমু এবং কাস্টমারর অভিমত আমরা জানার চেষ্টা করমু, আপনারা লগে থাকউক্কা। আর অবশ্যই জানাইবা কে কুন জাগাত থাকি দেখরা, বর্তমানে গরুর দাম ঠিক আছে নি, একটা জানাইবা। আমরা বর্তমানে আছি গরু বাজার, গরু বাজার থাকি আপনারারে সরাসরি দেখাইরাম। আমরা একটা গরু দেখতাম পারাম, বাক্কা বড় গরু। তে এই গরুর বর্তমান দাম কত বা বিকছে না কিতা লাগি এখন পর্যন্ত, এটা জানার চেষ্টা করমু। বর্তমানে রেট কত, আপনারা লগে থাকউক্কা। সারা বাজার বহুত বড় বাজার, বহুত বড় বাজার। আপনারারে ঘুরি ঘুরি সম্পূর্ণ বাজার দেখাইবার চেষ্টা করমু। আপনারা লগে থাকউক্কা এবং কে কুন জাগা থাকি দেখরা, কে কুন জাগা থাকি দেখরা, অবশ্যই জানাইবা। কে কুন জাগা থাকি দেখরা অবশ্যই জানাইবা, আর ভালা লাগের কিনা এটা অবশ্যই কইবা। আপনারা লগে থাকউক্কা। এক ভাইরে দেখলাম যে ও ভাইর গরুটা, ভাই, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। এটা ভাই আপনার নি? জি, আমার গরু। এটার দাম কিরকম ভাই? এটার দাম 5 লক্ষ চাইরাম ভাই। 5 লক্ষ চাইরা। কত দাম অইছে সর্বোচ্চ? এখন পর্যন্ত 3.5 লক্ষ দাম অইছে। আচ্ছা, কোন গরুর তো নাম দেয়, একটা গরুর নাম দেয়। প্রত্যেকটা গরু দেখছি, যারা মালিক আছইন, একটা নাম দেয়। আপনার গরুর কোনো নাম আছে? আমার গরুর নাম কালা পাহাড়। কালা পাহাড়। তো কালা পাহাড় রাখার উদ্দেশ্য কিতা ভাই? কারণ এটা কালারটায়, আর একটা জিনিস যে পাহাড়ের মতো উঁচা, এটা হইলে মেইন কারণ। হ্যাঁ, ও, বুঝছি, মানে কালা পাহাড়ের মতো, জি। আর পাহাড়ের মতো উঁচা দিকে কালা পাহাড়। জি। আর দাম অইছে নি এখন পর্যন্ত? জি, 3.5 লক্ষ টাকা দাম অইছে। দাম অইছে। জি। আপনে কত অইলে ছাড়বা আপনার? আমি 4.5 লক্ষ অইলে ছাড়ি দিমু। এই গরুটা সহ আপনার কাছে কয়টা গরু আছে? টোটাল 26টা গরু ছিল, আর এখন বিক্রি হয়ে গেছে সব, আর তিনটা আছে। তিনটা আছে। ও একটা আর বাকি দুইটা কই? দুইটা। এই বাকি দুইটা একটু ঘুরে দেখাও চাই। বাকি দুইটা আপনারা দেখতা পাররা, বাকি দুইটা ভাই। এ দুইটা কত ভাই? এই দুইটা 6 লক্ষ 80 হাজার দাম। জি? 6 লক্ষ 80 হাজার দাম। জোড়া? 6 লক্ষ 80। পয়লাটা কত? ও সাইডরটা? পয়লা। জি। পয়লাটা 3 লক্ষ 50। 3 লক্ষ 50। 3 লক্ষ 60। 3 লক্ষ 60। এখন কত অইলে এই গরুগুলা ছাড়ি দিবা? এটা 6 লক্ষ অইলে ছাড়ি দিমু দুইটা। 6 লক্ষ অইলে ছাড়ি দিবা। ধন্যবাদ। ভাইর নাম কিতা? একটু জানাইবা। জি, আমার নাম সায়েম আহমেদ। সায়েম, ও আপনার খালি ও তিনটা গরু রইছে। জি, আর জি। বাকি? বাকি সবগুলা 23টা গরু সেল হয়ে গেছে। সেল হয়ে গেছে, জি। এই তিনটা মোটামুটি আশা করা নি বাজারের কাস্টমারের চাহিদা কিরকম? ইনশাল্লাহ চাহিদা ভালা আছে, কাস্টমারে বারবার আর দাম করে, আর কি মানে পাশাপাশি আছে, দেখা যাক ইনশাল্লাহ বিক্রি হয়ে যাব। আর ভাইর নামটা কিতা? সায়েম আহমেদ। আসলে সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, সায়েম ভাইর আসলে তিনটা গরু, ও দোকা, ও একটা গরু, ও গরুটা আপনারা দেখতা পাররা, বাক্কা বড় গরু। তাইন দেখতা পাররা, ও গরুটা, ভাই, ওইয়া, কত কইছলা ভাই ও গরুটার দাম? 5 লক্ষ টাকা চাইরা ও গরুটা দেখা। এটা কয় মন হইব ভাই? এটা 12 মন ওজনের গরু আছে। জি, জি, এটা ফিতার মাপে, ফিতার মাপে 12 মন ওজন আছে। আসলে ও গরুটা 12 মন হইব, 12 মন গরুটার দাম 5 লক্ষ টাকা চাওয়ার। এখন পর্যন্ত বিকছে না। আপনারা যদি এখন নিতা চাইন, বাজারে আইয়া নিতা পারবা। ও দোকা আরো প্রচুর গরু আছে, ইনো আরো দুইটা গরু আছে, বাক্কা বড় বড় গরু, আমরা দেখতাম পারাম গরুগুলা। আপনারা লগে থাকউক্কা, আর অবশ্যই জানাইবা কে কুন জাগাত থাকি দেখরা। ইনশাল্লাহ আমরা সব গরু দেখাইবার চেষ্টা করবো। আমরা এখন আছি বাজারের ভিতরে। ও দোকা প্রচুর গরু, গরু কিন্তু অভাব নাই, আর মানুষ দেখতা পাররা, প্রচুর মানুষ। আমরা সব গরুর দাম জানাইবার চেষ্টা করবো। দাম জানাইবার চেষ্টা করবো। আমরা আরো সামনে যাইবো। দেখতাম পাররাম বিভিন্ন গরু আছে, গরু কিন্তু অভাব নাই, প্রচুর গরু আমরা দেখতাম পারাম। আমরা সামনেও দেখতাম পারাম অনেক গরু আছে। তো ও সামনে গরুগুলা রেট জানার চেষ্টা করবো। আমি আজগর আছি আপনারার লগে, সিলেট to London channel থাকি আপনারা দেখতা পাররা সরাসরি। ও দোকা আরো প্রচুর গরু আছে এর মাঝে, গরুর কিন্তু অভাব নাই। ও দোকা ইনো বিভিন্ন জাতের গরু আছে, বিভিন্ন কালারও গরু আছে। ভাইর লগে আমরা মাতার চেষ্টা করবো এই গরুগুলার রেট কিরকম, বর্তমান রেট কিরকম আর কয়টা গরু আছে, ভাইর লগে জানার চেষ্টা করবো। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। এই গরুটার নাম কিতা আপনারা দিছইন? এগুর নাম দিছি আমরা কালাচান। কালাচান। এটার দাম কত একটু কইবানি? এটার দাম তো ভাই চাইরা 4 লাখ টাকা। 4 লাখ টাকা চাইরা। দাম অইছে নি এই গরু? দাম অইছে। কালাটার দাম, কালাচানোর দাম 4 লাখ টাকা। জি, জি। কত দাম অইছে? 3.20। 3.20 দাম অইছে, এখনো বেচছইন না? জি না। আর ও সাইডের গরুগুলা, হেগুলা কত অইছে, যে মাজারটা? এইগুলা একটা চাইরা প্রায় 3.5 লক্ষ টাকা, 2 লাখ 20 দাম অইছে, বেচছে না। বেচছে না? না। 3.5 লাখ টাকা চাইছে। জি। কত অইলে বেচবা? ভাইর আইডিয়া 3.20 অইলে ছাড়ি দিবা। এই গরুগুলা কার? গরুগুলা শাহবন্দরের খোকন ভাই। শাহবন্দরের খোকন ভাই। ধন্যবাদ। আসলে এটার দাম কত? ও দেউক্কা, ও গরুটা আপনারা দেউক্কা, ও গরুর নাম অইছে গিয়া কিতা কইলা, কালাচান। কালাচানোর গরুর দাম 4 লাখ টাকা তাইন কইছিল দেউক্কা। কালাচান যে গরুটা এখনো কিন্তু বিক্রি অইছে না। আসলে প্রচুর গরু আছে বাজারর ভিতরে। আমরা ইনশাআল্লাহ সবগুলা গরুর রেট জানার চেষ্টা করবো। দেউক্কা, গরুর কিন্তু অভাব নাই, প্রচুর গরু। দেউক্কা, অনেক ধরনের গরু আছে। আপনারা লগে থাকউক্কা। এই গরুগুলার দাম কিরকম আমরা জানার চেষ্টা করবো ভাইর কাছ থেকে। আসসালামু আলাইকুম ভাই। এই গরুগুলা আপনার নি? জি। এটার দাম কত ভাই চাইরা? এটার দাম 3 লাখ টাকা চাইরাম ভাই। 3 লাখ টাকা চাইরা। জি। আর এর পরেরটা? 3.5 লাখ। 3.5 লাখ। জি। দাম অইছে কত এটা? এটা 2 লাখ 20। 2 লাখ 20 অইছে। আপনারা কত অইলে ছাড়ি দিবা? ওদিকে আর 3.5 লাখ অইলে ছাড়ি দিবা। জি? আরো 20-30 হাজার নিয়ে বাড়াই দেখি। বর্তমান রেট কত কইছে? 3.5 লাখ কইছে। 3.5 লাখ। বুঝছি। তে আপনারা কতটা আনছিলা গরু? গরু আছে মনে হয় 150 আছে। 150 গরু আছে। জি। এখন আছে কয়টা আপনারা? এখন বর্তমানে চারটা, আর দুইটা আছে মন্ডি। বাকি সব গরু বিক্রি অই গেছে? সব বিক্রি অই গেছে। বাজারর অবস্থা কিতা? বাইল দেখরা নি? না, বাজার চড়তি অই। দামি বেচছি গরু। দামি বেচছে। আপনার লাভ অইছে মনে হয়? জি, লাভ অইছে। ভাইর নাম কিতা? নজরুল মিয়া। আসলে নজরুল ভাই জানাইছইন বর্তমানে কিতা অবস্থা। আচ্ছা, অনো আমরা দেখলাম আর একটা ছোট গরু, গরুটা কিতা রেট, গরুর দাম কিতা? আমরা দেখলাম ছোট ছোট গরু, এই গরুগুলা কার? এগুলা তো আমারও। আপনার নি গরু? এই গরু কত করিবে ভাই? এটার দাম কত? ও গরুর দাম কত? সাদাটার দাম 3.5 লাখ। এটা 3.5 লাখ টাকা কেনে, অত ছোট গরু? এটা জাতই আর একটা, মুন্ডি। বুঝছি না। এটা মুন্ডি জাতই আলাদা, বিদেশি। বিদেশি জাত? জি। এর নাম কিতা? এটা মুন্ডি। মুন্ডি গরু? জি। আর একটা, ওই যে আর একটা ছোট। ওই লালটা হইছে 2.5 লাখ। 2.5 লাখ। এটা কি জাত? এটা মুন্ডি ওই। এটা জাতই ওটা। ও দুইটা কিতা মুন্ডি গরু? সাদাটা কত কইছিলা? 3.5 লাখ। 3.5 লাখ। দাম হইছে নি? দাম হইছে 1.5 লাখ। এত ছোট গরু অত দাম? এটা জাতই ওটা দাম। এটা একটা গরু 10 লাখ পর্যন্ত বিকে। শখের লাগি মানষে নেয়। শখের লাগি? জি। মানুষ শখের লাগি কুরবানি দেয় নি না জিওর লাগি? না, এটা জাতই, এটা দামই যায় বেশি ওটা। এটা গরুর দামই বেশি। মানে এটা আপনারা কইরা দেন যারা শখে পালবা, ও তারার লাগি। জি। কত হইলে ছাড়বা? এটা তো 2.5 লাখ পাইতে দিলে মা, এটা 2 লাখ। 2.5 লাখ পাইলে দিলেই বড়। জি। আর ওটা হইলে গিয়ে 2 লাখ। 2 লাখ। এই গরুর নাম হইছে গিয়ে কিতা মুন্ডি গরু, মুন্ডি গরু আপনারা দেখতা পাররা, ও দেউক্কা। এটা তাইন দাম চাইরা 2.5 লাখ, আর অকটা চাইরা 2 লাখ, বুঝউক্কা, এটা ছোট ছোট গরু। এটা বুঝি বিদেশি গরু, আমরা যতটুক তান কাছ থাকি জানতাম পারছি। ও দেউক্কা, ও সাইডের বড় বড় গরু, এগুলো হইল গিয়া আপনার বাক্কা, কত, এগুলো কত? ও দেউক্কা, ওগুলা অত বড় বড় গরু 3 লাখ টাকা, আপনারা দেখতা পাররা 3.5 লাখ টাকা। কিন্তু ও দেউক্কা, ও গরুগুন মুন্ডু গরু, মুন্ডু গরু, ও দেউক্কা, এগুলার দাম হইছে কি আপনার 2.5 লাখ টাকা তাইন চাইরা, আর অকটা চাইরা 2 লাখ টাকা। এটা বিদেশি গরু তাইন কইরা। তে এটা বিদেশি গরু আর আনছিলা নি? জি না, ওই ইকিসি আটো যাওয়া ওই পাইয়া ওগুন টানলাম দুই। কোথা থেকে আনছিল? ঢাকা গাবতলী থেকে আনছি। গাবতলী থেকে আনছিল? জি। এই গরুর নাম আবার একটু কইলি ভাই। জি, মুন্ডি। মুন্ডি। জি। দুইটার নামই মুন্ডি, না নি? ও দেউক্কা, মুন্ডি গরু, 2.5 লাখ টাকা বুঝি ও গরুর দাম, আপনারা চিন্তা কররা নি কত দাম বেশি। এটা বুঝি শখে পালইন। ও দেউক্কা, অকটারও দাম কইরা 2 লাখ টাকা, এটা বুঝি শখে ভালা অয় না। আর অউ গরুগুলা দেখউক্কা, 3 লাখ টেকা, বাক্কা বড় বড় গরু। তে আপনারা লগে থাকইন, আমি আজগর আপনারারে ঘুরি ঘুরি দাম দেখাইবার চেষ্টা কররাম, দাম জানাইবার চেষ্টা কররাম। অউ দেখউক্কা আরেকটা বড় গরু, এ ভাইর অনো আরেকটা বড় গরু দেখতে পাররাম। এই গরুগুলার দাম কিরকম, জানার চেষ্টা করমু। দেখতা পাররা বাক্কা বড় গরু। আসলে চাইরোদিকে গরু আর গরু। আমরা সম্পূর্ণ গরু বাজার ঘুরিয়া দেখার চেষ্টা করমু। আমরা জানার চেষ্টা করমু গরুটা কার। এই গরুটা কার ভাই? এই গরুটা কিরকম দাম ভাই, একটু কইবা নি? এই গরুটা বেচছি আমি। এই মুহূর্তে এই গরুটা বিক্রি হইছে। বেচিলাইছো? বেচিলাইছি। কত বেচছইন? 1,72,000। 1,72,000। হ্যাঁ। একটু ভাই, 1,72,000 দেখাও, গরুটা দেখাও। 1,72,000 বেচিলাইছো? জি। দাম চাইছিলা কত? দাম চাইছিলাম 2 লাখ 10। 2 লাখ 10। এটা কত মন অইবো গরু? এটা গরু মানে 7 মন মাংস অইবো। 7 মন মাংস। এটা কোন গরুর জাত, কি জাত? গরু ফ্রিজিয়ান। ফ্রিজিয়ান গরু। জি। আর ওটা যেটা দেখতে পারলাম। এটা হলো দেশি শাহিওয়াল। ও ভাই, ও ভাই, ও ভাই, গরু দেখাও। দেশি শাহিওয়াল, এটার দাম কত? এটার দাম চাই আমি 4 লাখ টাকা। 4 লাখ টাকা। তো এটা 1,70,000। এটাও তো বড় দেখলাম। এটা মানে মাংস আছে 12 মন। 12 মন, মানে আরো 5 মন বেশি। জি, 5 মন মাংস আছে। এরপরে গরুটা দেশি, দেশি খাবার খাইছে। তার দেখো, তার ইঞ্জুরা, তার সুন্দর, তার পয়সা হলো সুন্দরের উপরে। কোনো রকম ইনজেকশন দেওয়া হয়েছে? জি না, ইনজেকশন দিছি না। আমার শায়েস্তাগঞ্জ উপজেলার ডাক্তার আছে, তারা সবসময় আমার গরু পরীক্ষা করে। পরীক্ষা করে। পরীক্ষা করে, কোনো ত্রুটি হইলে তারা আমার সহযোগিতা করে। আপনি কি তার শায়েস্তাগঞ্জ থেকে আনছেন? শায়েস্তাগঞ্জ থেকে আইছি। বুঝতে পারছি। আমি শায়েস্তাগঞ্জ উপজেলার মধ্যে আমি শ্রেষ্ঠ পুরস্কার পাইছি। শায়েস্তাগঞ্জ উপজেলা মানে? হ্যাঁ। কোন উপজেলা? শায়েস্তাগঞ্জ, হবিগঞ্জ, শায়েস্তাগঞ্জ। শায়েস্তাগঞ্জ। জি। বুঝতে পারছি। তো এটার দাম কত চাইরা? বর্তমানে 4 লাখ টাকা চাইছি। 4 লাখ টাকা চাইরা। আগে আমি অনেক দাম চাইছি, চাইলেও আমি গরু বেচতে পারি না, যে এবার পানির বন্যার অবস্থার কারণে এই গরুটা 6-7 লাখ টাকার মাল আছে। 6-7 লাখ টাকার মাল আছে। বর্তমানে এই যে বন্যা হয়েছে, বন্যার কারণে এই বড় গরুগুলা সিলেট, আমরা তো সিলেট জেলার মাঝে সবচেয়ে, সিলেট মাঝে সবচেয়ে বড় লোক, ধনী, তারা বড় বড় গরু দেয়। এই বছর তারা দিতে পারছে না, পানি বন্যা হয়ে গেছে, এই টাকা গরিব গুড়ার মানুষে, সিলেটের মানুষে বাটিয়ে দিছে। এই কারণে তারা কুরবানির দিকে না গিয়ে এইদিকে তারা হচ্ছে। এই কারণে আমরা বড় গরু যারা কিনছি আর রাখতেছি। আপনার গরুর এই কালার কিতা? এই গরুর কালার? এটা হলো লাল। লাল। আর নাম দিছেন নি গরু? নাম আছে রাজা বাবু। আমি এটা বাইরে লইছিল। আমার গরু অনেক দাম হয়েছিল, আমি এই সময় বেচছিলাম না। ভাইরাল হয়ে গেছে? জি। এখন ভাইরাল হইছে কেন? এখন বর্তমানে ভাইরাল, আমি আউট হয়ে গেছি। ভাইরাল হইলে তো আপনার এটা দাম বেশি হয়েছিল, কিন্তু আমি বেচছি না। 6 লক্ষ টাকা দাম হয়েছিল। ফেসবুকে আমাদের দেখেন, তানিয়া ডেয়ারি ফার্ম, টাচ করলে পাইবেন। আমাদের ফেসবুকে সব ভাইরাল হয়েছিল। 6 লাখ দাম হয়েছিল, 6 লাখ করে দাম হয়েছিল, বেচছিলাম। মানে 4 লাখ চাইরা, তারপরে বেচতে পারেন। এখন 4 লাখও বেচতে পারি না। কারণ কিতা? কারণ কাস্টমার হইলে এই জায়গার মাঝে সব ছোট, যারা ছোট ছোট গরু দেয় এই যে এলাকার মাঝে, তারা আন্দাজ করতে পারে না বড় গরু, তারা ডরায় নেয় না। ছোট গরু দেয় 8টা 10টা দিলায়, যে দামে নেয় তারা 1 লাখ টাকা দেন, এটা আমাদের মাংস হবে 1.5 মণ। হ্যাঁ, আমরা তো দেখছি ওবায় দিও বড় বড় গরু নিশ্চয়ই ননকে। কিন্তু এটা বিক্রি অর না কেন, কারণটা কি? না, এখন বিক্রি হয়ে যাবে, বর্তমানে কাস্টমার আমার কাছাকাছি আছে। কাছাকাছি। বর্তমানে 3,40,000 টাকা দাম হইতেছে। দাম হইছে। জিও। আমি এখন, আমি 4 লাখ টাকা করে ছেড়ে দিতাম। 4 লাখ হইলে ছাড়ি দিবেন। জিও। ভাইর নাম? আমার নাম মোহাম্মদ সারাজ মিয়া। ধন্যবাদ মোহাম্মদ সারাজ ভাই। আসলে দেখতে পারা ভাইর গরু দেখউক্কা, ও গরুটা দেখউক্কা, 4 লাখ টাকা দাম চাইরা। আগে বুঝি ভাইর গরুর দাম বুঝি 6 লাখ টাকা হইছে, কিন্তু তাইন বেচছইন না। ও দেখউক্কা কিরকম গরু, কত বড় গরু। আপনারা দেখতে পারা, ও দেখউক্কা আরেকটা গরু 1,70,000 টাকা বেচছইন। একটা বড় গরু, এটা ফ্রিজিয়ান গরু, আমি যতটুকু জানতাম পারছি। ইনো এক কাস্টমার ভাইরে জিকাইমু। আসসালামু আলাইকুম। জি। গরু কিনছইন নি? জি, গরু কিনছি ভাই। কই, আপনার গরু কোন জায়গা? আমরা গরু আমরা সন্ধ্যার আগে কিনে লিছি, কিনে বাসাত রাখি আইছি। এখন আইছলাম খাসি কিনতাম। খাসি কিনতাম। খাসি কিনতাম। বাজারের অবস্থা কিতা? আপনি যেন গরু কিনছইন, এটা কত দিয়ে কিনছইন? বাজারের অবস্থা, আমি যে গরু কিনছি, এটার দাম হইল গিয়া 87,000 টাকা। 87,000। 87,000। কত মান মাংস ছোট গরুর দাম বেশি ভাই, বড় গরুর দাম কম, ছোট গরুর দাম বেশি। ছোট গরুর দাম বেশি, বড় গরুর দাম কম। যে আমরা যেটা গরু কিনছি, এটা তো কোরবানির লাগি আছে কিনছি, তো গরুটা একটু সুন্দর দেখে কিনছি। আর গোস্ত কতটুকু অইব, তবে কইতে পারলাম না, তবে আনুমানিক মনে করউক্কা গোস্তই 3 মনর মতো অইব, এরকম। আর ছাগল কিনছইন নি না? ছাগল কিনছি না, আইছলাম যে ছাগল কিনার লাগি। এখন ছাগলর দাম ভাই প্রায় তিন চাইর গুণ বাড়ি গেছে আর বেশি। তিন চাইর গুণ বাড়ি। জি। আর ভাইর নাম কিতা? আমার নাম জাহিদ। কিতা কইছইন আপনে ছাগলর দাম? ছাগলের দাম তিন গুণ বেশি হয়ে গেছে ভাই। 10 হাজারের ছাগল এখন 30 হাজার টাকা দাম চাচ্ছে। আপনে কিনছইন নি? আমি ছাগল কিনি না, আমি দেখতে গেছিলাম, কিন্তু ছাগল হাটে নেই, ছাগল নেই আর কি। কত বড় 30 হাজার যেটা চাইছে আপনার? এটা সর্বোচ্চ 10-12 কেজি মাংস হবে। 10-12 কেজি? 10-12 কেজি হবে। দেশি না বিদেশি? এটা সব দেশি ছাগল। দেশি ছাগল 30 হাজার টাকা। জি। আচ্ছা, আমরা ঘুরি ঘুরি দেখবো। হ্যাঁ, ভাই, যাই দেখেন কি অবস্থা, দেখেন ছাগল নেই, এই জন্য বাড়িতে যে যা যা ছিল সব নিয়ে দেন বাজারে ঢুকতেছে। বুঝছি, বুঝতাম পারছি। ধন্যবাদ ভাইরে। আসলে ভাই কইতা চাইরা ছাগলর দামও বুঝি খুব বেশি। ওই তো আর একটা গরু দেখলাম, বাক্কা বড় গরু। ওই তো আরো বহুত গরু আছে, আপনারা লগে থাকউক্কা, আমরা দেখাইমু গরু। বর্তমান অবস্থা কিতা গরুর, আর দাম কিতা, আমি জানাইবার চেষ্টা করমু। ওই দেখউক্কা, কত মানুষ, প্রচুর মানুষ, মানুষর অভাব নাই। মানুষর অভাব নাই। এই গরুটা কার? এই গরুটা কার? এই গরুটা কার ভাই? ভাই, এই গরুটা, গরু বাজারে ঢুকছে। এই গরুটা কত বেচতা গরুটা? বেচতাম না, দাম কত হইতেছে ভাই? আমি দাম কত চাইতেছি? হ্যাঁ, দাম কত চাইরা? আমি দাম চাইছি 3 লাখ 20। 3 লাখ 20? জি। এটা কয় মন অইব ভাই? এটার আপনার 500 কেজি ওজন আছে, 12.5 মন। 12.5 মন? জি। 12.5 মন, দাম চাইরা 3 লাখ? জি, 3 লাখ। আর দাম হইছে নি এর আগে? জি, দাম হইতেছে। কত দাম হইছে? দাম সর্বোচ্চ দাম 75 পর্যন্ত হইছে। 2 লাখ 75? জি। আর আপনে চাইরা 3 লাখ হইলে ছাড়ি দিবা? এই রকম 3 লাখ, 3 লাখ 10। কয়টা গরু আনছেন এই বাজারে? আমি একটা গরু নিয়ে আইছি। একটা গরু নিয়ে আইছেন? কোন জায়গা থেকে আনছেন? শায়েস্তাগঞ্জ থেকে। শায়েস্তাগঞ্জ থেকে আনছেন? এটা আমার নিজের খামারের গরু। নিজের খামার। কিতা খাওয়াইছেন এই গরু? এটা আপনার মনে করুন ভুসি, গম ভুসি, মসুর ভুসি, ভুট্টা, পাশাপাশি ফিড, এর বাইরে কিচ্ছু না। বুঝতাম পারছি। ঘাস আছে আমরার জমি, চাষের ঘাস। ঘাস। জি, আমার ডেইরি খামার আছে। ডেইরি খামার আছে। জি। বুঝতাম পারছি। তে বরাবর 3 লাখ হইলে ছাড়ি দিবা, না আর একটু কম বেশ হইলে ছাড়ি দিবা? এটা এখন একজন কাস্টমারের সাথে এটা হলো মানবতার দৃষ্টিতে যদি 5-10 হাজার টাকা কম হয়। কারণ ভাই, গরুটা যদি আমার 12.5 মন ওজন হয়ে থাকে, 500 কেজি, 600 টাকা রেটের মাংস হইলে গরুটার দাম 3 লক্ষ টাকা বর্তমান আছে। ওজন দিয়া? জি। আপনে ওজন করছিলা নি মানে? জি, আমরা ওজন করছি। আমরা তো মনে করুন ওজন দিয়া কত হইলা? 600 টাকা কেজি হইলে? 500 কেজি ওজন। কত হয়? ও, আপনার 3 লাখ টাকা। 3 লাখ টাকা। জি। এখন আমি গরুটার দাম হচ্ছে 3 লাখ 20। অর্থাৎ শায়েস্তাগঞ্জ থেকে আনছি, চাইতেছি না যে গরুটা আবার রিটার্ন লইয়া যাই। বুঝতাম পারছি। কারণ এটা একটা গরু আপনার প্রতিদিন 400, 450, 500 টাকার খরচ আছে এই গরুর তলে। ভাইর নামটা কইবা? জি, আমার নাম জসিম। আসলে জসিম ভাইর ও যে হোগা গরুটা, তাইন 3 লাখ টাকা দাম চাইরা, 2 লাখ 70 হাজার কইরা তাইন দাম হই গেছে অলরেডি। তাইন আরো বেশি হইলে বেচবা। তো আপনারা লগে থাকউক্কা আর অবশ্যই জানাইবা কে কোন জায়গায় দেখরা। আসলে প্রচুর গরু আছে এই বাজারে। আর একটু আগে কিন্তু বৃষ্টি হইছে, প্রচুর বৃষ্টি হইছে। বৃষ্টি হওয়ার কারণে কিন্তু আপনার বৃষ্টি হওয়ার কারণে একটু পানি, জলাবদ্ধতার সৃষ্টি হইছে। আবার এটা উকাই যার, গরু ছাগলর যে রশিদর ঘর, আপনারা দেখতে পাররা দেখউক্কা, কাস্টমারের কিরকম চাহিদা, ও দেখউক্কা, প্রত্যেকে গরু ছাগল কিনিয়া, ও দেখউক্কা, রশিদ ক্রয় করা, রশিদ দিয়া গরু কিনিয়া, রশিদ ইয়ে করা আমরা দেখতাম পারা। আরো গরুর গাড়ি ঢুকের, ও দেখউক্কা, আরো প্রচুর গরু আইয়া ঢুকের, ছোট গরু আমরা দেখতাম পারাম, ছোট ছোট গরু আইয়া ঢুকের। আপনারা জানাইবা কে কোন জায়গায় দেখরা, ও দেখউক্কা আরেকটা গরু দেখলাম, মোটামুটি বাক্কা বড়ই আছে গরুটা। এটার দাম কত? আমরা জানার চেষ্টা করবো। দেখউক্কা, এই গরুটা বাক্কা বড় আছে, আমরা দেখতাম পারছি। ইনশাল্লাহ আপনারা লগে থাকইন যেন। আর অবশ্যই জানাইবা কে কোন জায়গায় দেখরা, ভাই দাম জিকান, অবশ্যই ভাই দাম জিকাইরা, আপনারা লগে থাকইন যেন। ইনশাল্লাহ ভাইর কাছে এই দাম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই। গরু এটার দাম কত ভাই? 7 লাখ চাই ভাই। 7 লাখ টাকা চাইরা। এটা কয় মন হইব মাংস? 14 মন। 14 মন। 14 মন কিতা আপনারা ওজন করছেন নি না? ফিতা দি মাপছি, এক্সেল দি মাপছি। এক্সেল দি মাপছেন। দাম হইছে নি? দাম হইছে। কত দাম হইছে? 4 লাখ 20। 4 লাখ 20, 7 লাখ চাইরা। কয় লাখ অইলে ছাড়ি দিবা? 6 লাখ অইলে বেচিলিমু। 6 লাখ অইলে বেচি দিবা। বুঝতাম পারছি। এটা কি জাত গরুর, নামটা কিতা? গরুর নাম অইলো আমির বাদশা। আমির বাদশা। এই আমির বাদশা দেওয়ার উদ্দেশ্য কিতা ভাই, একটু কইবা নি? আমির বাদশা মনে করো আমরা মাইরর গরু পাঁচটা থাকায় একটা কোরআন কমাই লিতাম। এর লাগি বুঝা যদি পরে তে বেচমু, না থাকবো। মাইরর গরু পাঁচটা আছে। তো বাকি চাইরটার নাম কিতা দিছে? এই চাইরটার নাম অই আছে, একটার নাম বিজয়, একটার নাম বিজয় পাগলা, একটার নাম অইলো সিকন্দর, আর একটার নাম অইলো লাল বাদশা। এখন হে পাঁচটার ভিতরে কিতা ওটার দাম, মানে, যে ওজন বেশি? ওটার ওজন বেশি। ওটার ওজন বেশি। আমরা ফার্মর আরো আছিল 10টা, এগুন বেচিলিছি। আর অন্য আনছেন কয়টা টোটাল? ইনো ওটা লইয়া যাই, এগুন সকা বাজার বেচিলিছিলাম। সকা বাজার বেচিলিছেন, বাকি জি, জি। বাকি 10টা বেচিলিছেন। সকা বাজার। এগুন কিলা মোটামুটি লাভ অইছে? আমরা ফালা গরু আছে। বুঝতাম পারছি। লাভ অইছে নি ফালা গরু থাকলে? জি, লাভ অইছে। এ বাজারর বাইল কিতা দেখরা আপনি? ভালা আছে। ভালা আছে। সর্বোচ্চ দাম কত কইছিলা লাস্ট? 4.5 পর্যন্ত অইছে। 4.5। আপনি 6 অইলে ছাড়ি দিবা কইছে। জি। বুঝতাম পারছি। আসলে ভিউয়ার্স, ভাইর নামটা একটু কইবা নি? আমার নাম আব্দুল আহাদ। আসলে ও তো আব্দুল আহাদ ভাই জানাইছইন এই গরুটার রেট তাইন চাইরা 7 লাখ, বর্তমানে এটার দাম অইছে, তাইন কইরা 4.5 লাখ টাকা। 14 মন মাংস ও গরুর ভিতরে আপনারা দেখতা পাররা, ও দেখউক্কা, নিচটা একটু দেখাও, নিচটা, ও দেখউক্কা, নিচ আপনারা দেখউক্কা। আসলে আমরা আরো সামনে যাই, সামনে গিয়া দেখি যেন, ও দেখউক্কা, প্রচুর গরু কিন্তু নামের, এখনো কিন্তু গরু নামের। শেষ বাজারর গরুর অবস্থা কিতা? আপনারা লগে থাকইন। আর ছোট গরুর দাম কিরকম, এটাও জানার চেষ্টা করবো। ছোট ছোট গরুর দাম কিরকম, ওগুলার দাম জানার চেষ্টা করবো। তো সাইডের দিকে গরু আর গরু। শেষ রাইতে গরুর বাজারে গরুর রেট কিরকম, জানার চেষ্টা করবো। আসসালামু আলাইকুম। ওয়ালাইকুম। আচ্ছা, এটা কত দাম গরুর? 55। 55,000। দাম অইছে নি আপনার? দাম অইছে এমনে। কত দাম অইছে? 40, 42। এটা কত অইবো? কয় কেজি? 70 কেজি। 70। ও গরু, ছোট ছোট গরু কত দাম, আপনারারে জানাইবার চেষ্টা করবো। আপনারা লগে থাকউক্কা। ছোট গরুর দাম আপনারা জানছইন ইতিমধ্যে। ও দেখউক্কা, কাস্টমারর কিরকম চাহিদা। ও দেখউক্কা, কাস্টমার কিরকম চাহিদা আপনারা দেখতা পাররা। খুব প্রচুর মানুষ কিন্তু আমরা দেখতাম পাররাম। ও দেখউক্কা, অনেক মানুষ, আপনারা লগে থাকউক্কা। আর ও দেখউক্কা, বাক্কা বড় বড় গরু। খালি হিসাবগুন তাড়াতাড়ি বার করো রে বা ড্রাইভার ভাই অকল। খালি হিসাবগুলা বার করো, আরো গরুর গাড়ি আর। আর একটা গরু দেখতা পাররাম, ও দেখউক্কা, বাক্কা বড় গরু। এই গরুর নাম কিতা, কতখান ওজন, আমরা জানার চেষ্টা করবো, আপনারা লগে থাকউক্কা। এই গরুটা কার ভাই, একটু কইবা নি? আপনার নি? জি। একটু অনো, অনো। এই গরুটা কতখান ওজন? এটা 600 কেজি ভাই। 600 কেজি? জি। কয় মন এটা? না, 600 কেজি। আচ্ছা, কয় মন এটা? 600 কেজি ইলা 40 কেজি মন, আপনি হিসাব দেখইন কত অয়। এই আপনার কয় কেজি অয়? 600 কেজি। 600 কেজি অইলে এটার দাম কত চাইরা? ভাই, আমি 3.5 চাইরাম ভাই। 3.5 লাখ? জি। এটা কি জাত গরু? এটা ফিজিয়ান ভাই। ফিজিয়ান। জি। দেশি গরু নাই নি আপনার? দেশি গরু না, আমার শাহিওয়াল আছে ভাই। ও শাহিওয়াল আছে, ফিজিয়ান ভাই। দেশি গরু নাই। ফিজিয়ান ওটার দাম চাইরা কত? 3.5 লাখ চাইরাম ভাই। হ্যাঁ। দাম ভাই অইছে আমার 2.90। কত অইলে ছাড়ি দিবা? আমি ভাই 3 পাইলে। 3 অইলে ছাড়ি দিবা। আর ও গরুটা এই শাহিওয়াল ভাই। ও গরুটা দেখাও। এই গরুটা কত কইছো? এটা আমি দাম চাইরাম ভাই 2.50। 2 লাখ 50। জি, জি। এটা কয় মন অইব? এটা আমার, এটা আছে ভাই আমার প্রায় 500 কেজি। ওটাও 500 কেজি? জি। 2 লাখ 50। এটা কত অইলে ছাড়ি দিবা? এটা ভাই আমি আশা আছে আমার 20 পাইলে বেচিলে ছাড়ি দিমু, 2.20। 2.20? জি, জি। ভাইর নামটা কিতা? আমার নাম জাব্বির হোসেন ভাই। জাব্বির ভাই। খালি ও দুইটা গরু আনছেন নি না? আমি তিনটা আনছিলাম ভাই, একটা বিক্রি করি দিছি আর দুইটা রইছে। একটা বিকছেন, কত বেচছে? আমি এটা 1 লাখ বেচছি ভাই। 1 লাখ বেচছেন। এটা কতখান অইব ওজন? এটা আমার আছিল আপনার এই 350 থেকে 400 কেজি ওজন। 350 থেকে 400। ধন্যবাদ ভাই। আসলে দেখতা পারছইন আপনারা ভাইর গরুগুলা, একটা ফিজিয়ান গরু আর একটা দেশি গরু। তাইন দাম কত আপনারা ইতিমধ্যে জানাইছইন। আরো আছে প্রচুর গরু বাজারর ভিতরে, গরুর অভাব নাই, আপনারা লগে থাকইন। ইনশাআল্লাহ আপনারারে আমি বাজার ঘুরি ঘুরি দেখাইমু। আসলে যাউক্কা, কাস্টমার এখনো কিন্তু কাস্টমারের দাম কম। কারণ শেষ রাইতে প্রচুর গরু থাকে, এখনো গরু কাস্টমারে দেখরা। আপনারা লগে থাকউক্কা, আর অবশ্যই জানাইবা কে কোন জাতেই দেখরা। বর্তমানে গরুর রেট কিরকম আমি জানাইমু। দেখউক্কা, একটা বড় গরু দেখরাম, এটার দাম কত এটাও জানার চেষ্টা করমু। ও দেখউক্কা, বাক্কা বড় গরু, এটাও বাক্কা বড় গরু। খালি গরু, সাইডর দিকে খালি গরু আর গরু। গরু, সাইডর দিকে গরু, আপনারা দেখতা পাররা। ও দেখউক্কা, সাইডর দিকে খালি দেখতা পাররা গরু আর গরু। প্রচুর গরু কিন্তু বাজারে উঠছে, ছোট গরু, বড় গরু, সব ধরনের গরু কিন্তু বাজারে আছে। তে আমরা একটা বড় গরু দেখলাম। এই গরুটা কার, জিগাও না। ভাই, এই গরুটা কার? এই গরুটা কার? হ্যাঁ? ওয়ালাইকুম সালাম। এই গরুটা কার? ও গেলাত নি? আমরা এই গরুটা, ভাই, গরু মালিক কই? এই গরুটা দাম জিগাইবার। দেখি। ও দেখউক্কা গরু, বাক্কা বড় গরু। কত দাম আমরা জানার চেষ্টা করমু। দেখউক্কা কত বড় গরু। এই গরুটা কার ভাই? আপনার নি ভাই গরু? জি, জি। এই গরুটা কার ভাই? এই গরু? ভাই, ওটা মালিক কে ভাই? ওটার দাম কত? এটার দাম কত ভাই? একটু কইবা নি? দাম তো 5 লাখ চাই। 5 লাখ চাইরা। এটার নাম কিতা গরু? এটার নাম অইলো রিয়াজ বাদশা। রিয়াজ বাদশা। জি। এই নামটা দেওয়ার উদ্দেশ্য কিতা? জি? এই নামটা দেওয়ার উদ্দেশ্য কিতা? রিয়াজ বাদশা। এটা আমরা পাইছি আগে। অনেক টাইম। এটা কয় মন অইবো মাংস এটা? মাংস 16 প্লাস অইবো। 16 মন। 16 মন, দাম চাইরা কত? দাম তো 5 লাখ চাইরাম। 5 লাখ। কিন্তু বাজারে দের না তো। বাজারে দের না। বাজারে দের না। বাজারে কিতা নরানি, মন্দা বাজার? বড় গরুর বাজার মান্দা, ছোট গরু বালা দাম বিকে। এটা, এই গরুর জাতর নাম কিতা কইলা? জি? শাহিওয়াল, শাহিওয়াল। শাহিওয়াল। দাম অইছে নি আপনার? দাম অইছে। কত দাম অইছে এ পর্যন্ত? দাম 3 পর্যন্ত অইছে। 3 পর্যন্ত অইছে। আপনে লাস্ট কত অইলে ছাড়ি দিবা? 3.5 পাইলে ছাড়ি দিমু। 3.5। ভাইর নামটা কিতা? আব্দুল আহাদ। আসলে দেখতা পাররা, আহাদ ভাইর বাক্কা বড় গরু। তাইন, 3 লাখ টেকা দাম অইছে, তাইন 3.5 লাখ টেকা অইলে ছাড়ি দিবা। ও দেখউক্কা গরুটা। তাইন কইরা, গরু দেখতা পাররা 3.5 দাম অইছে। 3.5 দাম অইছে। কত অইলে ছাড়বা? 4 লাখ অইলে ছাড়ি দিবা। সাত, ও তাইনও, গরু আছে। আইরাম, আইরাম। ও দেখউক্কা গরু। আসলে প্রচুর গরু, আমরা আরো দেখাইমু, আপনারা লগে থাকউক্কা। অনেক গরু কিন্তু আছে বাজারো, আপনারা লগে থাকইন যেন। আসলে বাজারো গরু প্রচুর চাহিদা, অনেকে কিন্তু কিনি কিনি যাইরা, আবার অনেকে কিন্তু দাম দর এখনো কররা। তে ইনো আমরা আরেকটা গরু দেখরাম, ও গরুর দামটা কিরকম আমরা জানার চেষ্টা করমু। ইনো দেখরাম বাক্কা বড় একটা গরু, দেখতা পাররা। ও গরু কিনছইন নি তাইন? ও ভাই, গরুটা কার আছে? সামনে, সামনে। দেখি একটা মিনিট। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। গরুর নাম কিতা আছিল ভাই এটার? লাল বাদশা। লাল বাদশা। এটা কত দাম চাইছিলা? ভাই, চাইছিলাম একদম ভাই, তারে ছোট করে কইয়া দিছিলাম 2.30। কয় মন? আর 7.5 মন। 7.5। নাম? মশিক মিয়া। লইছইন কে? লইছইন আমার বড় ভাই। ভাই লইছইন। ভাই, কত দি লইছইন এটা? 1,97,000। 1,97,000। আপনে কিতা মনে করা লাভ অইছে নি গরু? আজকের বাজারর লাগি, আজকের বাজার তো অনেক টান, বর্তমানে অনেক টান চলের। মোটামুটি খারাপ অইছে না, ভালা অইছে। 1 লক্ষ কত? 1,97,000। 97,000। মানে 3,000 কম, 3,000 কম। 3,000 কম, 2 লাখ। 2 লাখ। গরুর নাম কিতা জানেন? গরুর নাম বিচারা জানি না। আপনারা তো জিকাইবো। আপনারা গরুর নাম আমি আর জিকাই না, বিচারারে গরুর নাম কিতা। আচ্ছা। ইটা কয় মন জানেন নি? জি? কয় মন? 7.5 মন বিচারা কইতেছে। 7.5 মন। জি। ভাই, কোন জায়গা থেকে আইছে? আমি রাজনগর থেকে আইছি, মজিদপুর। রাজনগর মজিদপুর থেকে আইছে। রাজনগর মজিদপুর থেকে আইছি। আপনার রাজনগর নাই নি গরু? রাজনগর আছিল, এখানো গরু কম, বড় বড় গরু পাওয়া গেছে না। বড় বড় গরু নাই। টেকরা বাজারও গেছি, মুন্সি বাজারও গেছি। মৌলভীবাজার মাঝে এটা সবচেয়ে বড় বাজার। সবচেয়ে বড়, বড় বাজার। বড় গরু উঠে। সব জায়গাতে ওইখানে। ও কারণে আইছেন যেন একটু বড় দিকে। জি, বড় দিকে আনতে লওয়ার লাগি আইছি। বুঝতাম পারছি। ভাইর নাম কিতা? আমার নাম মোহাম্মদ লিটন। লিটন ভাই। জি। ধন্যবাদ লিটন ভাই। আসলে দেখতা পাররা, ভাই ও গরুটা লইছইন 1,97,000 টেকা দি। দেখউক্কা। আচ্ছা, অনো আমরা আরো দেখউক্কা, অনেক গরু আছে বর্তমানে, দেখাইরাম। আচ্ছা, ও দেখউক্কা, আরো প্রচুর গরু আছে, আমরা যাইমু, দেখাইমু আপনারারে, আপনারা লগে থাকউক্কা। আর অবশ্যই জানাইবা কে কুন জায়গা থাকি দেখরা, ভালা লাগে কিনা। ও দেখউক্কা, আরেকটা গরু দেখরাম। এই গরুটা কার ভাই? ও ভাই নি? এই গরু কার? ও, এটা তো বিকি গেছে। ও দেখউক্কা, এটাও বিকি গেছে নি? কত বিকছে এটা? 1.52। এটা কয় মন অইবো? হ্যাঁ? 5 মন, 1,52 হাজার। ও দেখউক্কা, ও গরুটা 1,52,000 টেকা বিক্রি অইছে, 5 মন। দেখউক্কা গরু। প্রচুর গরু। দেখউক্কা, আরেকটা দেখলাম, বাক্কা বড় গরু। এই গরুর দাম কিতা? কত রেট? জানার চেষ্টা করবো। দেখউক্কা, বাক্কা বড় গরুটা নিছে বর্তমানে। এটা বিক্রি অইছে নি, চাচা? বিক্রি অই গেছে নি? কত বিকছে এটা? এটা কত বিকছে? গরুর মাপ নাই, আমরা জানলাম না। জানেন না নি? বাক্কা। ও গরু দেখউক্কা, বিক্রি অই গেছে। আরো আছে প্রচুর গরু। আমরা দেখি, সামনে যাই, সামনে যাই। আর কেউ যদি গুটি তোলার বেশি প্রয়োজন থাকে, তাহলে আপনারা কন্ট্রোল রুমে আসিয়া যোগাযোগ করেন। গরু লইছইন নি? আচ্ছা, দেখি, ধরো। কিতা কইতা ভাই? অনো আইন, অনো আইন, অনো আইন, আমার লগে আইন, আমার লগে আইন, আমার লগে আইন। আচ্ছা, বক্তব্য লাগতো না। ওবায় ঘুরা, ওবায় ঘুরা, ওবায়। আপনার নাম কিতা ভাই? ইমন আহমদ। আপনে আমরার চ্যানেল দেখইন নি? অবশ্যই। হ্যাঁ। আমি বহুত আগ তনে দেখি। বহুত আগ থাকি দেখইন। জি ভাই। আপনার ভালা লাগে? জি, অবশ্যই। এখন গরু বাজারে আইছইন, গরু কিনছইন নি? গরু ভাই আগে বাড়িত লইলিছি দুইটা। গরু বাড়িত লইলিছইন? জি ভাই। কত দি লইছইন দুইটা? একটা ভাই গেছে আপনার 65,500, হ্যাঁ। আর একটা 58। 65,500 মানে এটা বুঝলাম না, এটা কি? 65,500। আচ্ছা, 65,500। জি ভাই। আর একটা? আর একটা 58। 58। জি ভাই। তে মনে হয় নি লাভ অইছে দুইটা গরু? আলহামদুলিল্লাহ, লাভ অইছে। আজকের বাজারো প্রায় 75 গেল, যেটা 65 লইছি, আজকে 75 গেল নে। হ্যাঁ। আর যেটা 58 লইছি, এটা কমাই দিও 65 বাজারে গেল। মনে করেন আরো দাম বেশি। দাম বেশি। দাম বেশি। আর এটা কতখান অইবো ওজন? এটা তো ভাই, গরু তো ভাই, কেউ ওজন দিয়া তো ভাই কুরবানি গরু কিনে না। এটা ভাই আল্লাহর রাস্তায় মানষে দান করে, কেউ ওজন তুকায় না। ওজন তুকাইলে তো ভাই কসাইর দোকানো যাওয়া দরকার। যেন আমারে 20 কেজি মাংস দেয়। আমরা তো যতই যাই, আমরা তো যতই যাই, যারা ব্যবসায়ী ভাই, তারা কইন অত মন, অত কেজি। এটা কইছইন না? ভাই, এটা তো লাগি যারা মন হিসাব করিয়া দেয়। একটা মিনিট, আমি ইন্টারভিউ দিলাম। আচ্ছা। যারা মন হিসাব করি দেয় ভাই, এরা তো আসলে কুরবানি অইতো না। কেনে এই কুরবানি অইলো আল্লাহর রাস্তায়। সুন্দর যেটা খাসির নিয়ে দিতা। তাইলে তো আপনে মাংসর দোকানো যাই থাকি দেন ভাই, আমারে 1 মন মাংস দেন, টেকা দি মাংস কিনিয়া লই আইলা। মানে আপনি কুরবানি দিতা আল্লাহর বাস্তে। এটা ওজন তুকাইয়া লাভ নাই। ওজন তুকাইয়া লাভ নাই, দামও তুকাইয়া লাভ নাই। দামও তুকাইয়া লাভ নাই। চয়েস অইছে লইতা। লই লইতা। সামর্থ্য থাকলে লই লইতা। কুরবানি দিলা। জি ভাই। আপনার মাত খুব সুন্দর লাগছে ভাই, ধন্যবাদ। আপনার নাম কিতা কইছেন? জি, ইমন আহমদ। ইমন ভাই, আপনি কিন্তু আমরার চ্যানেল সবসময় দেখইন? জি, অবশ্যই। সাবস্ক্রাইবও করা আছে ভাই, দেখতা পারি, সমস্যা না, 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 আপনার কথা আমি বিশ্বাস করছি, যেহেতু আপনি আমারে ডাকছইন। কোন জায়গা থাকি আইছইন ইমন ভাই? জি, আমার বাড়ি মৌলভীবাজার অফিস বাজার। অফিস বাজার থাকি আইছইন। এখন কিতার লাগি আইছইন এই বাজারে? এ ভাই, দেখাত আইছি, কই দেখলাম, গরু বাজার দেখলাম, টাউনো আইছলাম কিছু খরচপাতি করাত, দেখলাম, দেখিয়া গেলাম কিতা অবস্থা বাজার। ধন্যবাদ ইমন ভাই, আপনার নাম কিতা? আচ্ছা, সমস্যা নাই। ধন্যবাদ ভাই। আসলে ইমন ভাই, আমরা রেগুলার ভিউয়ার্স, তাইনও গরু লইছইন, বাট এখন আইছইন গরুর বর্তমান রেট কিতা, দাম কিতা, এটা জানার লাগি। ও দেউক্কা, খালি গরু আর গরু, আর এক বায়দি গরু লইয়া যার, আর এক বায়দি আপনারা দেখতা পাররা। প্রচুর আছে এই বাজারো। আমরা দেখতে পাররা প্রচুর গরু ছাগল আমরা দেখতে পাররা। এখনো গরু আইয়া কিন্তু ঢুকের। রশিদও কাটা অর দেউক্কা, প্রত্যেকে কিন্তু গরু কিনিয়া, দেউক্কা, গরু কিনিয়া দেউক্কা, এনে রশিদ ক্রয় করা। দেউক্কা, গরু যারা কিনছইন, তাইন কিন্তু আপনারা দেখতা পাররা, রশিদর পয়সা দিরা, ছাগল, তারপরে গরু, প্রচুর গরু ছাগল কিন্তু এই বাজারর ভিতরে। ভালা নি? হ্যাঁ, ভালা আছে। দেউক্কা। এটা কত দি লইছইন ছাগল? এগুলো লইছি 14,300। দুইটা? দুইটা। দুইটা, রশিদ গেছে। আর রশিদে কত গেছে? রশিদে গেছে 750। 750। কিরকম বাজারের রেট? খুব খারাপ। খুব খারাপ। খুব খারাপ। ছাগলর বাজারও খুব খারাপ। একটা কত করে পড়ছে? 7,000 করে। 7,000-র উপরে গেছে। কথা। দাম এখন প্রচুর বেশি। প্রচুর বেশি, দাম মানে এটা খুব চড়া দাম, এটা মানে দাম এখন আকাশ ছোঁয়া। কিনার খুব বেশি। আজকে অন্যান্য দিনের তুলনায় আজকে দর বেশি না কম? প্রচুর বেশি। প্রচুর বেশি। প্রচুর বেশি। গরু ছাগল আজকে আপনি যে কোনো কিছু যাইবা গিয়া দেখবা যে দাম বাড়ি গেছে সাথে সাথে। ওই 1 ঘন্টার ভিতরে আগে একটা খাসি কিনিয়া লইয়া গেছি 14,000 দি, এখন দুইটা নিলাম 14,000 দি, ইটার তুলনায় ইটা বালা, আবার ইটার তুলনায় ইটা বালা। এখন কোনটা কিনবা আপনি? দাম একটু বদলা বদলি করে। গরু প্রচুর দাম। গরুও সেম সেম দাম আছে। 70, 80। গত ঈদো বিকছে মনে করেন যে 50, ওটা বিকের বর্তমানে 70। গরুর খুব বেশি দাম। এবার গরু বাজারো কম থাকার কারণে গরুর দাম বেশি থাকে। কি মানে যারা আমরা ক্রেতা কিনরা, এরা মানে এটার লাগামর বাইরা, প্রচুর দাম। আজকে শেষ রাইত হিসেবে তো দাম কম হওয়ার কথা আছে। গরু বাছুর নাই তো। নসিবো যার তো নাই, গরু বাছুর শর্ট। এখন শর্ট। শর্ট, গরু বাছুরও শর্ট আছে। আপনার ছাগলর বাজার তো অখনই শেষ অই যায়। অখনই শেষ। নাই তো, আছে মনে হয় 10-12টা ছাগল আছে। এখন আকাশ ছোঁয়া দাম লইব মাইনষে। এটা মিস নাই যে আকাশ ছোঁয়া দাম লইব। এখন না পারিয়া মনে করুকা, গরিব মানুষ যারা আছে, এরা তো লইতে অইব, একটা দিতে অইব, কিচ্ছু করার নাই। কিচ্ছু করার নাই। ধন্যবাদ। বাধ্যতামূলক। আসসালামু আলাইকুম। আসলে দেখতা পাররা, গরুর বাজারর গরুর কিন্তু প্রচুর রেট, ইতিমধ্যে আপনারা জানতা পারছইন। আপনারা লগে থাকইন, আমরা দেখি ওবায়দি গিয়া কিতা অবস্থা আরো আছে, ছাগলর অবস্থাটা কিতা, আমরা ছাগলর বাজারো যাইমু, ছাগলর বর্তমান রেট কিরকম জানার চেষ্টা করমু। আমরা তো গরু দেখাইলাম অত সময়, দেখি ছাগল দেখাইমু, ছাগলর রেট কিরকম। আপনারা লগে থাকইন। এই বায়দি ছাগলর বাজার, ইনশাআল্লাহ ছাগলর বর্তমান রেট কিরকম, ছাগলর বর্তমান রেট কিরকম, এটা জানাইবার চেষ্টা করমু। আর দেউক্কা, সাইডে দিও দেউক্কা। আর কি কই দেউক্কা, এ বাজারর পাশে আবার আপনারা দেখতা পাররা হোটেলও খোলা অইছে। দেউক্কা, হোটেলও খানির ব্যবস্থা করা অইছে। Stadium market, stadium গরু বাজারও দেউক্কা। চানা, পিয়াজি, ফুরি, সবটাই বানানি অর। আপনারা দেখতা পাররা গরম গরম তাওয়ার মাঝে দেউক্কা পরোটা বানানি অর। আর প্রচুর জিনিস, ও দেউক্কা ছাগলর বাজার। আমি সামনে যাইমু, ছাগলর রেট কিরকম জানানির চেষ্টা করমু। আর আপনারা অবশ্যই জানাইবা, একটু কমেন্ট করুক্কা, কে কুন জাগা থাকি দেখরা, আপনারা কমেন্ট পড়ার চেষ্টা করমু, একটু কমেন্ট করইন কে কুন জাগা থাকি দেখরা। আর বর্তমানে গরু ছাগলর দাম কিরকম, বেশি না কম, একটু জানাইবা আমারে কাইন্ডলি। আমরা যেরকম দেখাই আপনারারে, বাজারে গরু ছাগলর দাম বেশি না কম, একটু জানাইবা। আমি ছাগলর বাজারো যাইরাম, ছাগলর বর্তমান রেট কিরকম। রেটটা জানার চেষ্টা করমু। দেখি। জি। ও দেখউক্কা। দেখউক্কা, ছাগলর বাজার, ছাগলর অনেক ছাগল কিন্তু বাজারো আছে। আমরা দেখি সামনে গিয়া ছাগলর রেট কিরকম। লগে থাকইন, ছাগলর রেট কিরকম জানাইবার চেষ্টা করমু। ও দেখউক্কা দুইটা ছাগল। এ ছাগল কত ভাই? এ ছাগল? দেখি ধর, ধর। ছাগল দেখাই ছাগল। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ছাগল জোড়া কত ছাগল? ছাগলর জোড়া দাম চাইরাম ভাই 45। 45,000? জি। মানে জোড়া কত? 22,500। 22,500 করি। 500 করি। জি। অত দাম কিতার লাগি ছাগলর? ছাগল তো মায়ালো নাই, আর আমরা তো যে কিনা নিতা তো দামি আনি। দামি ছাগল, আনি। জি, দামি আনি। তে কতখান অইবো একটা ছাগল? কয় কেজি? একটা 20 কেজি, 25 কেজি। 20 কেজি অইতো না। যে বড়টা তো 20 কেজি অইবো। দুইটা? না, একটা। একটা 20 কেজি অইবো? জি। কত অইলে ছাড়বা এটা? এটা 2-1 হাজার কম অইলে ছাড়বো। 2-1 হাজার কম অইলে? জি। মানে আপনে 45 চাইছইন, 42, 43 অইলে ছাড়বা? জি, জি, 42। অত দাম কেনে এবার ছাগলর? ছাগলর দাম অইবো। আচ্ছা, কই অত দাম কেনে কউক্কা? ছাগল আমরা দাম দিয়া আনি, 2-1 হাজার 1500 পাইলে বেশি, বুঝছইন না নি? আমরা তো কিতা করার লাগে। দামও হলো আনি ছাগল। বুঝতাম পারছি, দাম বেশি না নি? ধন্যবাদ। ভাই, নাম কিতা? মুকিত মিয়া। আচ্ছা, মুকিত ভাই, ধন্যবাদ আপনারে। আসলে ছাগলর রেট কিরকম? হ্যাঁ, দেখা। ভাই, ছাগল কিতা লইছইন নি ভাই ওটা? জি না, আমরা বেচতাম ভাই। বেচতা নি? এটা কত বেচতা? দাম তো ধরেন 14,000 টাকা, 14,500 টাকা। 14,000 টাকা। ও ছোট ছাগল 14,000। কুরবানি ছাগল ভাই, আচ্ছা। এটা কয় কেজি ভাই, এটা ছাগল? এটা কইতে পারতাম না ভাই, আমরা তো কেজি মাপছি না ভাই। মাপছইন না? জি না, আন্দু কিতা কইব? দাম অইছে নি এ পর্যন্ত? দাম 9,200 টাকা অইছে। 9,200 টাকা অইছে। আপনে কত অইলে বেচতা? আমি তো দাম ছাড়া আমার একটু বেশি পাইতাম। কত? আমি তো 14,500, 14,000 দাম চাই। 14,000 দাম চাইছইন, আর বেচবা কত টাকা? কত অইলে ছাড়ি দিবা? বিকি মনে করেন 12, 12,500 অইলে বেচবা। 10 কেজি মাংস অইবো নি? জি? 10 কেজি অইবো নি? না, দুইটা যাচ্ছে। যাচ্ছে দুইটা। এর মাংস 10 কেজি অইবো নি? এটা জানতাম না ভাই, অনুমানে কিতা কইয়া লাভ নাই। আসলে দেখতাম পারা আছে। ছাগল বেচা অই গেছে নি? কত দাম ছাগল? 28,000। হ্যাঁ? 28। 28,000 চাই, তাই না? কয় কেজি অইবো এটা? ভাই, 15 কেজি। 15 কেজি। অত বড় ছোট ছাগল, এটা কইলো 20 কেজি, তোমার অত বড় ছাগল 15 কেজি নি? এটা মিছা মাতছে না, বলছি আগে। হ্যাঁ? আমি মিছা মাতছি রে, কথা দিয়ে কইছি আমি। তুমি মিছা মাতছো না, মানে তাইন কইরা হে বেটা মিছা মাতছে। বুঝছো নি? তো আমার যে তহান আমার জোয়া আছে, তহান কইলাম আমি। বুঝতাম পারছি। কত অইলে ছাড়বা? ও তো 16, 18 কইলো আসলে। দেশি ছাগল নি না? জি, দেশি, দেশি। দেশি। ধন্যবাদ। নাম কিতা? নাইম। ছাগলর আসলে আমি নিজেও আইছি, ছাগলর কিন্তু প্রচুর রেট কিন্তু জানতাম পারলাম। আর যা দেখলাম, ছোট ছোট দুইটা ছাগল একটু আগে আমরা দেখছি, 45,000 টাকা চাইরা। একটা দেখলাম 15,000, 16,000 চাইরা। আসলে অত রেট ছাগলর, মানে যারা ক্রেতা আছইন, তাইন যেন কইছইন, এটা কিন্তু সত্যতা এখন পাইরাম আমরা। আসলে প্রচুর দাম কিন্তু এই বাজারর ছাগলর। আপনারা লগে থাকউক্কা, আমি আরো আছে ছাগল, দাম জিগাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বেচিলাইছইন নি, স্যার? না, বেচতাম না, স্যার। কত বেচতা? স্যার, দাম তো চাই 12,000। 12,000? মানে, কতখান ওজন অইবো এটা? এটা ওই 7 কেজি অইবো। 7 কেজি অইবো। এবার এত ছাগলর এত দর কিতা? ছাগলর জাগায় ছাগলর দর রে বাবা। জাগাতেও দাম বেশি, না? জি। দাম অইছে নি আপনার এটা? তো দাম ওর। কত দাম অইছে সর্বোচ্চ? ও 6.5, 7 ওলা দাম ওর। দাম অইছে। আপনে কত অইলে ছাড়ি দিবা? 7.5 অইলে ছাড়ি দিবা। 7.5 অইলে ছাড়ি দিবা। আর দাম চাইরা 12,000। ধন্যবাদ, আপনারা জানতে পারছেন। ও ছাগলর দাম চাইরা 12,000 টাকা। 7,500 অইলে ছাড়ি দিবা। আরো আছে বাজারো গরু, ছাগল। আমরা দেখি সামনে গিয়া অবস্থা কিতা ছাগলর, জানার চেষ্টা করমু। প্রচুর ছাগল কিন্তু বাজারর ভিতরে। আসলে বৃষ্টিয়ে কিন্তু সবটা শেষ করি লইছে। ওই যে কাকাটা দেখলাম, বড় একটা ছাগল দেখতাম পারলাম। ও ছাগলটা দেখো। ইটা কার? ও মালিক ভাই, ও মালিক। ফাটানি। ইটা কার, কার? ও মালিক। তুমি নি মালিক? তুমি মালিক নি? না, তোমার নি ছাগল? কত বেচতা এগু? 65। 65,000। বুঝতাম পারছি। দাম অইছে নি? অইছে। কত দাম অইছে? 35। 35। এখন কত অইলে ছাড়বায়? 65 অইলে ছাড়। হ্যাঁ? 40। 40। 40। আচ্ছা, তোমার নাম কিতা? ইমাদ। ইমাদ, ও তো ওটা। এটা ছাগল দেখতে পারো, কত বড় ছাগল। কোন চ্যানেল? হ্যাঁ, সিলেট টু লন্ডন, হ্যাঁ? ওটা। সিলেট টু লন্ডন। ওটা কত বড়। সিলেট টু লন্ডন তো বলছি, মানে চ্যানেল I না। কত বড়, দেখি। এটা তো জানি, ওটা কত বড়, কত বড় ছাগল আপনারা দেখতে পারা। এই দাম চাইরা 65,000, 35 বুঝি দাম অইছে। আচ্ছা, এইটা আসলে ফাটা ছাগল, এটা আপনারা দেখতে পারছেন ইতিমধ্যে। আরো দেখি ছাগল আছে, ছাগলর কিন্তু অনেক দাম বর্তমানে বাজারে। দেখি অনো ছাগলগুলা, ও দেখো, ও ছাগলটা দেখাও। এই ছাগলটা কত, চাচা, দাম? ভাই, দাম তো চাই 10,000, কি হবে ধরে নাহলে 8.5 কি 8 অইলে বেচিলিম। 8.5 কি 8 অইলে? 8 অইলে বেচিলিম, জি। 10,000 দাম ছিল। এটা কত মান অইব মাংস? 5-6 কেজি অইব। 5-6 কেজি। এবার ছাগলর রেট বেশি না কম মনে করা? রেট তো ভাই 2 দিন আগে কম আছিল, আর আইল থেকে রাইত থেকে কিছু রেট কিছু বাড়ছে। আপনারা কিন্তু একটা আনছিলেন নি, আরো আনছিলেন? দেখতে। না, আমি কইলাম ছাগল কিন্তু একটা আনছইন নি না? আমি একটাই আনছি। একটা আনছি। একটা আনছি। কোন সময় আনছিলা? অখন লই আইছি। অখন লই আইছো? জি, অখন লই আইছি। না, দাম অইছে নি আপনার? দাম অইছে। কত দাম অইছে? দাম আপনার সাড়ে আপনারা লগে থাকইন, কে কোন জায়গা দেখরা, কোন জায়গা দেখরা অবশ্যই জানাইবা। আর দেখো, ছাগলর কিন্তু অভাব নাই, বাজারে প্রচুর ছাগল। আসলে বাজারে ছাগলর অভাব নাই, আর প্রচুর ছাগল কিন্তু বাজারর ভিতরে। কে কোন জায়গা দেখরা অবশ্যই জানাইবা। অনু পিন লাগাইলা তো। কে কোন জায়গা দেখরা অবশ্যই জানাইবা। আর বাজারো দেখউক্কা ছাগলর কিন্তু অভাব নাই, অনেক ছাগল। দেখি আর আছে নি ছাগল, আমরা দেখমু। আসলে ছাগলর বেশি দাম। আমি নিজে যতটুকু জানতাম পারছি। দেখি আমরা ছোট ছোট দুইটা ছাগল দেখলাম, এটার দাম কত জিকাই দিব, আপনারা লগে থাকইন। ছাগল দেখাইছি। কত শেয়ার? এটা কইছি তোমার কত করি বেচরা? 6000, 6500। হ্যাঁ? 6000, 6500। 6000, 6500। কোনটা 6000? 6000, এটা 6500। এটা কত আন অইব ওজন? 10-12 কেজি অইব। 10-12 কেজি। দাম অইছে নি? দাম অইছে ভাই 10,000। কত দাম অইছে? 10,000 দাম অয়। 10,000 দাম অইছে। কত অইলে ছাড়বায়? একবারে 14 অইলে ছাড়িলিম। একবারে 14। তোমার নাম কিতা? রহিমউদ্দিন। ও তো গায়, ও ছাগলর দাম অইছে 10,000। ও ছাগলর দাম অইছে 10,000 টেকা, 14,000 অইলে ছাড়ি দিবা। তোমরা দেখতা পাররা, ছাগল দুইওটা। 10,000 দাম অই গেছে। 10,000 দাম অইছে। এই, এখন কত অইলে ছাড়বা? 14,000 অইলে বেচলিম। কেনে 14,000 কেনে? আর কম বেশি অইতো না নি? কম বেশি কিছু আছে। দাম চাইছো কত? দাম চাইছি এমনে 24,000। 24,000। আর এখন? এখন 14 অইলে বেচলিম। 14 অইলে বেচিলিবা। আর ও দুইটা আনছিলা নি, না আরো আনছিলা? ও দুইটা না, আরো আনছিলাম। এগুন বিক্রি অইছে নি? এগুন বিক্রি অইছে। বিক্রি অইছে। আচ্ছা, ঠিক আছে। হ্যাঁ। আর দেখতা পাররা, ক্রেতার কিন্তু অভাব নাই, কিন্তু ছাগল দেখরাম কম। আরো ছাগল দেখতা পাররা, প্রচুর ছাগল। ইটা কত ভাই ছাগল? 12,000 ভাই সাহেব। 12,000 টাকা? জি ভাই। এটা কত আছে ওজন? জি? ওজন কত আছে? 8 কেজি। 8 কেজি। 8 কেজি 12,000। দাম হইছে না? দাম ওরকম। 8,000, 8,500 দাম। জি? ছাড়াম তো 9,000 পাইতাম। 9,000? 9,000 হইলে দিলেই বা। এবার খাইলেই তো বালা অইলা, কথা বুঝছইন নি? এই সময় দি লাইভ দিলায় না। এই সময় দি কোনো ভিডিও সিডিও করলা না। এবার কিছু দামও অনেক দেখা যাইতেছে, আপনারা ভিডিও সিডিও করতেছেন। বুঝছি না, কিতা হইছে? ওই গেছে বার তো মাল একবারে ডেফা আছিল, এই সময় ভিডিও সিডিও কিছু করলা না। এখন ভিডিও হইছে, আপনারা দেখছইন নি আমরা চ্যানেলে গিয়া? আমরা তো দেখছি, কোনো কিছু ভিডিও লাইভ পাইলাম না। না, লাইভ আছে, আজকে তো গরু বাজার হইছে, এর আগেও গরু বাজার, গরু হইছে, আপনি দেখছইন না হয়তো। আমি তো ভাবতাছি যে ছাগল বালা দামে বিক্রি হইতেছে কারণে লাইভ দিতেছে। না, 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 বালা দামে না, এমনিই দিলাম লাইভ। এখন আজকে বাজারের অবস্থা কিতা? আপনারা আইছেন, বাজারের অবস্থা কিতা দেখেন? খুবই ভালো। খুব ভালা। 40টা মাল আনছিলাম, আর চারটা মাল আছে। চারটা মাল আছে, 40টা। এটা ছাগল নি না গরু? খসি, খসি। খসি। কত করে গেছে এখন? তো 16,000, 20,000, 22,000। 16,000, 20,000, 22,000। তা লাভ হইছে নি তা? ইনশাল্লাহ। কোন জায়গা থেকে আনছেন এটা? মিরপুর। মিরপুর থাকি? আর আপনি আইছেন কই থাকি? মিরপুর থাকি? মিরপুর, বাহুবল মিরপুর। বাহুবল থাকি। আপনার নাম কিতা? সাইদ আহমদ। ধন্যবাদ সাইদ ভাই। আসলে তাইন দেখতে পারা 40টা কইরা ছাগল আনছেন। হ্যাঁ? না, আমি খাইলাম না। লাভ হইছে, একটু সিঙ্গারা খারাম। লাভ হইছে? জি অয়। কয়টা বেচছেন? বেচি এক 30টা হইব। 30টা। সিঙ্গারা খাইন, আমরা দেখি তো না। আপনারা খাইন। খাইলে বেশি ভালো। আপনি খাইন, আমরা দেখি তো। কেননা গেছে বছর তারা বাঁশ হারাইছিল, এবার আমরা হারাইছি। আচ্ছা নি। বাঁশ হারাই দিবে, কি জাত বাঁশ? আক্কিওয়ালাটা। আক্কিওয়ালা বাঁশ হারাই দিবে। বুঝতে পারছি। ও বাঁশ হারানি এখন সিঙ্গারা খাই না, না? ওই যে বড়ুয়া বাঁশ। এই, বড়ুয়া বাঁশ। এখন এবার কিতা লাভ হইছে বালা? লাভ হইছে, হইছে। বুঝতে পারছি। বড়ুয়া বাঁশটা কোন জায়গা থেকে আনছিলা? ও বর্ষির জোড়া থেকে। বর্ষির জোড়া থেকে। বুঝতাম পারছি। তো এবার কিতা অবস্থা মনে হয়? মোটামুটি আমরা হারাইছি আর কি। মানে দাম অত বেশি? খুব বেশি। আমরা কিনে আনছি দাম দি। দাম দি কিনে আনছি? দাম দি কিনে আনছি। আর এবার লাভর সংখ্যাও বেশি। মোটামুটি আর কি, তবে গতবার ওটা পূরণ দিতে পারতাম না ভাই। এ লাভের উসিলায় এটা সিঙ্গারা খাই যায়। অনো খারাম, পেটো উলাই গেছে, রাইত তো বেশি হয়ে গেছে। বেশি হয়ে গেছে। এটা সিঙ্গারা মজা নি? না বা মজা, এমনি মজা লাগে। এমনি মজা লাগে। কিতা দি, কিতা দি খাইরা? কাঁচা মরিচ। কাঁচা মরিচ। এটা কিতা সরকারে নি না ফ্রি দিছে নি? ভাই, তোমার মনে হয় নি সরকারে দিব? হ্যাঁ? তোমার মনে হয় নি সরকারে দিব? এটা তো সিঙ্গারার দাম রাখছে, কাঁচা মরিচের তো দাম রাখছে না। ফ্রি দিছে, ফ্রি। ও তো ফ্রি হইলেই তো সরকারি। আমার খসি একটা বেচছি, লগে আর একটা ফ্রি দিছি, 52,000 টাকা। এন গুন দি একের আকিওয়ালারে হারাইছি। 7,000 টাকার একটা দিছি, আর 52,000 টাকা লইছি, একের আকিওয়ালাটা। তাইন গতবার নিছিল একটা আমার কাছে ফোন দিয়া হারাইয়া। হ্যাঁ। 32,000, খসি 11,000। আর এবার বাঁশ হারাইছি 52,000। 52,000, এটা দাম হইল না কত মার্কেটে সর্বোচ্চ? কিনে আনছি বারা জিতে আদি। 45,000 কিনা। 45,000। বুঝতাম পারছি। এবার ও, লে খাবার, আপনারা খাউকা? না, আমি খাইলাম না। খাইলে না? আমি, আপনি খাইন, আমরা দর্শককে দেখাইলাম। আচ্ছা ভাই, যাও, আর কাম নাই। দেখা যায়, মাশাআল্লাহ, খুব সুন্দর। আরে, লাভর তালে, বাহ। সাগি না খসি, সাগি না খসি? সাগি ভাই, এটা সাগি। সাগি কত? 12,000 দিলেন। 12,000। গ্যারান্টি দিমু, guarantee, mobile number দিমু। 6,000 টাকা দিমু, 6,000 টাকা। ছয় আট লাইভও আছে অখন। তোমার এটা সবে দেখবো। ছয় আট হইতো না ভাই সাহেব। দেখো, 6,000 এই জি না, হইতো না। নিজর ঘরর নি বা? জি ভাই সাহেব, এটা ঘরর। গাভিন নি? গাভিন। হ্যাঁ? কুরবানি নি হইলে। কোনোবা গাভু হইতো না, নিতাই নি। হ্যাঁ? নিতাই নি, ওই নিতাই নি আপনি। কুরবানি লইতে তো করা। আপনারে নাম্বার দিয়া যাইমু, যদি বাচ্চা হয়, টাকা ফিরত। টাকা ফিরত। টাকা ফিরত। গ্যারান্টি। তো ছয় দিছো নি, দিছো নি? আটও বেচতে পারতাম না। ও লগে একটা ফিরি দিয়া বাঁশ হারাইছি। ও, আকিওয়ালাটা। হ্যাঁ। আর আপনি 6,000 করা। খাইলেই দেবো, খাইলেই দেবো। খাইলেই দেবো, খাইলেই দেবো। বেড়া লাগে তো। সমস্যা নাই, আমরা তো মাত্র খাই। বেচলে, বেচলে। এটা বেচতে পারতাম না, এটা কিনতাম পারছি না বা। দামর বাজার দামে কিনা লাগে বা। কথাটা বুঝছেন না? না, বাঞ্জা না, বাচ্চা থুই আইছি বাড়িত। দুইটা বাচ্চা, দুধর বাচ্চার লগে থুই আইছি। দুধ গাছও ধরে দিছে অবশ্য। তাহলে থুই আইছি। গাভিন না হইলে? ওবা। দায়ী মুসলমান তো আমি। আপনার কাছে গাভিন দিয়া দায়ী হইতাম নি? বিশ্বাস হইলে লইয়া যাও। মোবাইল নম্বর দিমু নে, যদি সমস্যা হয় তার ওটার লগে লগে লইয়া আইবি। বাড়ি আটগাঁও। দিঘির পাড়র পশ্চিম গালা। বুঝছি। মিসবা মিয়ার ফিল্ডর লগেই বাড়ি, যমুনা ব্রিক ফিল্ড। চিনছইন নি আপনে জানে? চিনিও। ও লাগা বাড়ি আমার। আচ্ছা, দেখো, ছাগি তো, 6000। না ভাই, ইটা বেচতে পারতাম না। তোমারে ক্যামেরাত দেখা নি আর বুঝরায় নি, তুমি কত ভাগ্যবান। ও, আমার শুভ, গত মাস যে বাসা মাইছে রে। তোমার কি জাত বাসা মাইছে? ইস, আজকে আর দেখা বেচছি ভাই সাহেব। এমন বাসা মাইছিল। কত লস হয়ে গেছে? আরে ভাই, জানো না তুমি, রাজশাহী থেকে আইতে লাগে 40,000, যাইতে লাগছে আরো 40,000, 80,000, ওগুনো হামাইছে। বুঝছইন না নি? হামাইছে এবার, এবার কিতা সব বার করিলিরা? না, এবার বার করিলিতাম। ও যে দেখা বেচিলাম, অখন কিনলিতাম। কিনলিতা? হ্যাঁ, এবার অন হইছে নি? কিনার বাট হই গেছে নি? আর বাট হইব না। হ্যাঁ? হইছে। এবার ঠিক হইছে। ইস, খাইতে বড় অসুবিধা দেওয়া। খাইতে অসুবিধা। কমনে ছাগল বেচতাম আর কমনে খাইতাম। খাইন, খাইন, আপনারে হাজার হাজার মানুষ দেখরা, আপনার খানি দেখরা, আপনার বেয়াদবি হইলে মাফ করে দিবা, মনর ফুর্তিতে মাতিলাইছি। না, না, সমস্যা নাই। আল্লাহর রাস্তে মাফ আচ্ছা, তো অখন ওটা বেচিলাও। না ভাই, এটা বেচিলে বালা। আছে আরো মেরা দুইটা। এগুন না, মেরা নাই, ও ছাগি বেচিলাও। মেরা দুইটা বেটা বা। দূর, ওগু বেচিলাও ছাগি। হ্যাঁ? না, বেচতাম। কত বেচতা? এখানে এনে কই, তাহলে বুঝি লাই। একবারে 8,000 টাকা দিবা। 2 টাকা কম কইলে অইতো নায়। 2 টাকা কম কইলে অইতো নায়। ওই যে রসিদ করউক্কা, লইয়া যাউক্কা। না, বাংলা নাই। একটা টাকা কম অইলে অইতো নায়, একবারে 8,000 টাকা লাগবো। ভাই, কত দাম? 6,000। কোন জায়গা থেকে আইছেন ভাই? আমার বাসা টিবি হাসপাতাল রোড। টিবি হাসপাতাল থেকে। হয়। বড়জোড়া। বড়জোড়া। ইয়া, বড় শুনতে আনছি মাম্বা। হ্যাঁ? বড়। আমার অন্তেই বাসা, আমার এই তেজা রাইডার বার। আমার এই তেজা রে বার। না ভাই, যাব রাগ করিও না রে বা। বাস কিনছিলাম বাবা। আক্কিওয়ালাটা। তো ভাই, কিতা না, বাস দিতা চাই তাইন আমার এলাকার মানুষ। হ্যাঁ, তে তো বাইরে কম বেশ করে থানার মানুষ। কইয়া লিছি ভাই, এগুলা খান কেউরে কই না। হ্যাঁ, এলাকার তানরে মানুষ। যেগুলা কইছি, এগুলা কেউরে কইছি না। 12,000, 14,000, অন ইতা কইয়া লাভ নাই, এলাকা ইউনিয়নর মানুষ, থানার মানুষ, ওই জন্য আপনার। হ্যাঁ, আমি তো 6,000ও আছিও। না ভাই, যাই, যাই, যাই। তো ভাই, মাতিয়ার লগে তো মাথা না। না ভাই, আমি মাতরাম না, আপনে কইলাইন। তো যাও, আরো 200 টাকা দিছি, দাও। 200 500 আসছে না। হ্যাঁ? 200 500 আসছে। তো যাও, 500 দিছি, যাও। না ভাই। যাও, আর মাতবায় না। যাও, 6.5। 1 টাকা কম। এই, আগে খুশিচ্ছ না। একটা টাকা কম দিও, হয়। 1 টাকা কইছি আপনারে কম অইতো না, একবারে কই যাচ্ছি। 12,000 কইছি। কত অইতে পারে? হ্যাঁ? বুঝছইন নি আপনার হিসাব? 7.5 দামর করছে। আপনারে হয়তো ভিউয়ার্স, আপনারা দেখতা পাররা, ছাগলর দাম অয়, তাইন কইরা একবারে ও ছাগল 8,000 টাকা, ও ভাই 6,500 টাকা কইছইন। এখনো দাম দর চলের, দেখি আমরা কিতা কোন পর্যায়ে। এটা লাইভর সামনে বিক্রি হোক ধরো বা। ভাই, যা পারতাম না। হ্যাঁ? 6.5 কম না এটা। 7.5 দাম ওর আপনার। এটা কয় কেজি অইবো? ভাই জানেন নি? আপনার 8 কেজি অইবো। 8 কেজি। কল্লা উল্লা ফালাই 8 কেজি। ছাগির মাংস, এটা তো খাসি নায়। ছাগি বেচা। হ্যাঁ, তো ছাগির মাংস কত অইবো? ছাগির দাম এবার। প্রচুর দাম। দাম বা কিনি আনছি আমরা, দাম দি বেচা। অখন দেখো চাচার লগে মাতিয়া কম বেশ করি এখন ছাড়ি দিতে। না, পারতাম না। কম বেশ করি আপনারে দেওয়ার লাগি কইছি। না দেওয়ার লাগি কইছি। দেওয়ার লাগি মাত নাই। না দেওয়ার লাগি মাত। 1,500 তো তাইন কম রাখিয়া ভাই। না। কম বেশ করি দিলেই তা। না, পারতাম না। 7.5 দাম, 7,500 দাম ওর বা। ওই, আমি তো, ও আরো জনে এক কথা কইছে, ওর ইয়েতে। না, না, না। 6.5। 6.5। না, 7.5। আপনি কত কইছেন? আমি 6.5। 6.5, আর তাইন কত? একবারে 8,000, 1 টাকাও কম অইতো না। তাইন কাটিয়া কইছে না। একবারে আর 12,000 টাকা আছে। বিকায়নি। এক কথায় বিকায়নি কিছু। এক কথায় না, তিন কথা অইছে না। ভাই সাহেব, এনো তিন কথা অইছে, তিন কথা। তিনটা কথা অইছে। 12,000 দিলাও 10,000, একবারে কাটিয়া কইছে, একবারে 8,000 টাকা। অন তুমি তিনটা কইছো, চাচায় দুইটা কইছইন, ছয় থাকি পাঁচো গেছইন কি, বুঝরা নি? ইয়া, আর বাট আছে। তিন কই যায় না, এরপরে কইছি কুনু মন্তে। অখন কও, চাচা কিলা কইতা? এক কথা কইয়া দিলি যে বিচারা। আমিও নিতাম পারছি না। তো যাই গিয়া, আলহামদুলিল্লাহ, live cancel. Cancel কিতা, আল্লাহর কাছে মাফ দিবা, যদি বিয়াদবি করি মাফ দিলেন জানো। ভাইর নাম কিতা? আসাব মিয়া। তে ভাইরে তো তুরা কমাইয়া তো দিলাইতা। তুরা তো কম রাখতা। ভাইও লইয়া গেলা না। ওবা, যেখান কইছি 8 কেজি দি আর তুলা কম অইতো নায়। দুই চারশো পাঁচশো রাখতেছে না। যেটা কইছি কই দিছি। যেটা কইছি কই দিছি শেষ। বেশি লইছি নি? 13,000 কইছিলাম বা। 13,000। কোনটা? ও খসিটা বেশি লইছি। এটা কয় কেজি? ও, এটা কিতা, এটা আইডিয়া নাই। আপনি 13,000 কইছেন, তাইন কত বেচছেন? 13.5 না কিতা বেচছেন? 500 টাকার লাগি দিলা না নি? 500 টাকা আপনে বুঝইন না, আস্তা দিন কাম করলে 500 টাকা মিলে না, কি মাত মাতইন? উডেলো বইলে 300 টাকা খাইলে পেটো জাগা অয় না, জাগা অয় না। আর 500 টাকা পাইছি কম, আমার আস্তা ফ্যামিলি চলবো 3 দিন। 3 দিন? জি অয়। এখন কো যে দর, 3 দিন চলবো নি 500 টাকায়, আপনে মনে করেন? না, অখন চলতো না, অখন তো তেলর লিটার 250 টাকা অই গেছে, কিলা চলবো? ভাই, মনে হয় আরো বাড়তে পারে। না। বাড়তে পারে। বাড়বা, অমনেউ বাড়বা, অমনেই বাড়বা। 7000 টাকা দিছি, যাও। যাও, আর মাত নাই, আর মাত নাই, না, সব আছে না, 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 সর্বনাশ। একটা টাকা কমতো না। 7500 আমার একটু দামর। 7500 দামর ভাই সাহেব, আপনার কথার উপরে আমি কইছি। বিচারায় কইছে তো, বিচারায় যে কথা কইছে, যাউকা গি লইয়া। কিতা কইছে? তারা আসলে মালিক লাভ অইলে দিলেইলো নে। তারা ব্যবসায়ী, বুঝছইন নি? 500 টাকা যদি লাভ অয় একটা মালে, তে তারা বুঝতো সাত তো গেলাম। না বা। বিচারায় কয় 7500 দাম অইছে, ও ইটা কিনা না বাবা, ইটা। ইটা লগর এরা না করডা, বুঝছইন নি? যাউকা গি লইয়া, যাইন গিয়া লইয়া। একটু পরে সাতে না আনলে আমি নিতাম না। আচ্ছা ভাই সাহেব, যাও। আটো দিলে যাইন গিয়া লইয়া, ভালা অইবো আপনার। পরে এগুলো 10,000 অইতে নাই। সাতে দিলে দেওয়া ওখানে ভালা আছে। আপনারে তালে তালে কইলে যে ও লাইভ চলে গেল, তালে তালে কইলিছিলাম। আনা 12র নিচে কুনু দামই নাই। তালে তালে ভাইয়া কম কইছে, মানে? কম, কমই কইছি, কমই কইছি। বিশ্বাস করো কম কইছি। আমি তো 12, তার মায়ার খাতিরে কইলিছিলাম। এলাকার মানুষ। এলাকার না, থানার মানুষ। এলাকা আমার বাক্কা দূরই। তাহলে বাঁশ আনছেন দেখিয়া তাহলে। আর বাঁশ টাস কিনছি এলাকা থাকি। কথা লইয়া কইছে তাহলে। এই বড়ুয়াটা বা। ইটা বুঝছইন ভাই সাহেব। ভাই সাহেব আর বাড়বা নি না? ও সাতে নিবা না। তাইন 7, 8, আর তাইন অইলো গিয়া 7। আমরা 2 থেকে 2.5 লক্ষ টাকা করি এখন ব্যবসায়ী প্রতি আমরা লুকসান। কিন্তু এবার আমি যে মাল আগাটুনা বেচাইছিলাম 16,000 টাকা, এ মাল আজকে বিকের 20,000, 22,000 টাকা করি। জি, আমার 100 পিস মাল আছিল, 100 পিস মালর মাঝে আপনার 50 পিস মাল আমি আগাটুনায় বেচছি, আর জুগিটাও বেচছি 30টা মাল, আর ওখানে 20টা মাল বেচছি, 20টা মালে আমার, বিশ্বাস করতে না, 20টা মালে আমার প্রায় 1 লক্ষ টাকা ব্যবসা অইছে। ইনশাল্লাহ, আল্লাহর রহমতে। জি অয়, জি অয়। শুক্রিয়া। প্রতিটা 4,000, 5,000, 6,000, 7,000ও আছে প্রতি পিসর মাঝে। আলহামদুলিল্লাহ, আমরা শুক্রিয়া আল্লাহর দরবারে। গতবার লস, এবার তো আল্লাহ দিলে আবার পাওয়াই লিছি। আলহামদুলিল্লাহ, আগামীতে আরো আসাদ ভাই, যাইরাম গিয়া। ভাই, যাও। ভালা থাকো। আসসালামু আলাইকুম। এন্ট্রি করিলে আপনার লগে। ওকে ভাই। ভালা থাকো। ওই যে আরো ছাগল আর মানে, ছাগলর রেট বেশি। প্রচুর ছাগল কিন্তু বাজারে আসলে আপনারা দেখতে পারা। একটা ছাগল অত সময় ধরি, কাস্টমারে 8,000, যেইন মালিক তাইন কইছলা 8,000, এরপরে আর একজন ভাইয়ে কইছইন 7,000। আমরা দেখি সামনে, আরো ছাগল আছে, গরু আছে, আমরা দেখাইবার চেষ্টা করমু, আপনারা লগে থাকউকা। ইনশাআল্লাহ পুরা বাজার আপনারারে ঘুরি ঘুরি দেখাইরাম, আপনারা লগে থাকইন যেন। আর কে কোন জাতেই দেখরা অবশ্যই জানাইবা। আর দেখতা পারছইন, এবার যারা ব্যবসায়ী আছইন, ছাগলর ব্যবসায়ী যারা আছইন, তান খুব ভালাই চলের, আমরা যতটুকু জানতাম পারছি, যারা ব্যবসায়ী আছইন, গতবারের লাভ তাইন তাইন কইরা এবার পুষাইলিরা। ইটা কত ভাই, ছাগল কত আপনার ইটার দাম? ইটার দাম আপনার চাইরাম 12,000 টাকা। 12,000 টাকা চাইরা? জি অয়। কত দাম অইছে? 7,200 পর্যন্ত দাম অইছে। 7,200। কয় কেজি অইবো ইটা? ওই 4-5 কেজি অইবো। 4-5 কেজি। বুঝতাম পারছি। আর ওটা? ইটাও বেচারা। কালাটা কত তোমার এটা? কালাটা ভাই 16,000। 16,000? জি অয়। ইটা কয় কেজি অইবো? ওই ভাই 10-12 কেজি। 10, দাম অইছে নি? জি অয়। কত? দাম অইছে 8,000। হ্যাঁ? 8,000 দাম অইছে। 8,000 দাম অইছে। ধন্যবাদ। আসলে ছাগলর রেট দেখতা পারছইন না, খুব বেশি ছাগলর রেট। ও, ওটা নি আপনার ছাগল? ইটা কত বেচতা ছাগল? ছাগল আমি তো চাইরাম ইটা 12 বেচতাম। 12,000? অয়। কত আনিব ছাগল? 12 কেজি অইবো। 12 কেজি। 12 কেজি 12,000। 12 কেজি 12,000। 12,000। অয়। কত দাম অইছে? দাম তো অইছে 12,000 তো কইছি, তখন 12,000 তো বেচতাম পারতাম নায়। না। বুঝছইন নি? অয়। কত দাম অইছে এ পর্যন্ত জানেন? দাম অইছে 10। 10,000? 10,000 দাম অইছে। কত অইলে ছাড়ি দিবা? 11,500 পাইলে ছাড়ি দিমু। 11,500 অইলে ছাড়ি দিবা, মানে? অয়। ধন্যবাদ চাচা। কারো ছাগল। ইটা কত রে ভাই, চাচা, ছাগল? নৌকাগে আমার ও জোড়া আছে 25,000। ও সাদা জোড়া না? জি, 25,000। ও কালাটার ওটা। কালাটার ওটা। জি। কত অইলে ছাড়বা? 500 কম দিলে অইবো। 500 কম। আমি না, এটা। আচ্ছা, 500 কম অইলে মনে করিলে আমি ছাড়ি দিমু। ছাড়ি দিবা। ধন্যবাদ আপনারে। ছাগলর রেট আপনারা জানছইন। মেইন গেটটা ক্লিয়ার করউক্কা, মেইন গেটটা ক্লিয়ার করো, মেইন গেটটা খুব বড় ছাগল। এই ছাগলটার রেট কত? তান কাছ থেকে জানার চেষ্টা করবো, এটার দাম কত। বাজার খুব ভালো গেছে। খুব ভালো বাজার গেছে। হ্যাঁ? আজকে বাজার গেছে ভালা। ভালা বাজার গেছে। বাজার ভালা গেছে, দাম গেছে। এটার দাম 30,000। 30,000? 30,000। এটার নাম কিতা ছাগলর? Tiger. Tiger, tiger. Tiger? Tiger. Tiger ছাগল? জি। এ ছাগল কত বেচতা? 30,000। 30,000। দাম অইছে কত? 24,000, 25,000 দাম ওর মধ্যে। 24-25,000 দাম অইছে। দাম অইছে, বেচছি না। 30,000 অইলে ছাড়ি দিবে। জি। আরো কম। 28-29 পাইলে আমি বেচি লিমু। কত অইব ওজন? ওজন 25 কেজি, 25 কেজির উপরে আছে মাল। 25 কেজি। হয়, উপরে আছে। বাজার খুব ভালা গেছে। হ্যাঁ, বাজার খুব ভালা। বাজার খুব আমার পালা ছাগল, এটা আমার ঘরর, আমার বাড়ি মোস্তফা। আমি দিলাম 150। 150 ছাগল? হ্যাঁ, আর চাইরটা রইছে শেষ। সব শেষ? সব শেষ। সুন্দর বাজার অইছে। মাশাআল্লাহ দিলে লাভ কি লইছে? হ্যাঁ, মোটামুটি ভালা। মোটামুটি ভালা অইছে। ভালা অইছে। ব্যবসায়ী হকলর ভালা মোটামুটি ভালা অইছে। ধন্যবাদ। আপনার নাম? সাবু মিয়া, সাবু মিয়া, মিরপুর। মিরপুর থাকি আইছইন সাবু ভাই। ও দেখউক্কা, ছাগলর রেট লেনদেন কইরা 30,000, আরো আছে সামনে, লগে থাকউক্কা। দেখি আমরা কিতা অবস্থা। বাজারর সার্বিক পরিস্থিতি আমরা তুলিয়া ধররাম। আসলে ইনো দেখরাম আর ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই, কিতা অবস্থা? বাজারে আইছইন যে, কিতা দেখলা? বাজারর রেট কিরকম? গরু কিনছইন নি? আসলে গরু কিনার দিন থাকিও দেখরাম, কিন্তু বাজারর যে পরিস্থিতি, পাইকারি যারা আছে তারা গরু ছাড়তা করি তারা কইরা না। তারা যে গরুর দাম 50,000, তারা এটা চাইরা 1.5 লাখ টাকা। তে এই পর্যায়ে এত দামে গরু আশা করি কিনতাম নায়। তবে 3 দিন পর্যন্ত কুরবানি দেওয়া যায়। যদি আজকে রাতের ভিতরে আমরা কিনতাম পারি ইনশাআল্লাহ, তে কিনমু, আর নাইলে এত দামে গরু তো কিনা সম্ভব নায়। 50,000 টাকার গরু আপনে 1.5 লাখ দি কিনবা কিলা? হ্যাঁ, ঠিক আছে। পসিবল না এটা। এখন আপনে তো গরু বাজার থাকি আইছইন দেখলাম। এখন তো ছাগলর বাজারর বাইরে যাইরা, ছাগলর রেট জানইন নি? ছাগলর rate too much high. আপনে 20,000 টাকার ছাগল কর 80,000 টাকা, too much high. So that's why মনে হয় না, দেখি আমরা ফজর পর্যন্ত আজকে দেখমু, যদি সুবিধা করতাম পারি ইনশাআল্লাহ। না অইলে 3 দিন পর তো কুরবানি দেওয়া যায়, আমরা সোমবারে বা মঙ্গলবারে দেওয়ার চেষ্টা করমু। আমার বাড়ি বর্ষিজুরা, শ্যামলী road, TB hospital road. আপনার নামটা? আমার নাম মোহাম্মদ শাহান উমর। শাহান ভাই, ধন্যবাদ। আর একজন ভাইরে দেখতাম পারাম, ভাইর লগে মাতার চেষ্টা করমু, ভাইর নামটা জানার চেষ্টা করমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, কোন জায়গা থেকে আইছইন আপনে? আমি ইউকে তনে আইছি। প্রবাসে থাকইন আপনে? জি। বর্তমানে কিতা অবস্থা? বর্তমানে কিতা অবস্থা বাজারর? আপনে ইউকে থাকি আইছইন, বাজারর অবস্থা কিতা দেখরা? বাজারর অবস্থা কিতা আর কইতাম, মানে সকলতার rate high. High. যেটা গরুর দাম 50,000 কিবা 60,000 আছিল, ইটা 1.5 লাখ, 2 লাখ কর। কিন্তু ইটা ইম্পসিবল, যারাই লইবা লইবা, বাট দেখা যাউক, রেট কমবো তো। তো আপনারা লইছইন নি? আমি এবুতির লইছি না, আমি তো প্রাইস দেখরাম। প্রাইস দেখরাম। যে সময় প্রাইস দেখিয়া সুবিধা অয় তে আমি লইলিমু। মানে রিজনেবল অইলে আপনারা রিজনেবল অইলে আমি লইলিমু। লইলিবা। জি। এখন কই যাইরা আপনে? এখন যাইরাম আর কি, ছাগল দেখাত, তার দেখি। এর আগে কিতা আইছইন নি এই বাজারো? আমি বহুত আগে আইছলাম, 2014ত আইছলাম একবার, ও আমার শালারে লইয়া, আমার শাহান উমররে লইয়া আইছলাম। জি, জি। তো ও সময় এত রেট অকল রিজনেবল আছিল, লইলিছলাম। অখন দেখা যাউক কিতা অয় আর কি, বুঝছইন নি? মানে এখন পর্যবেক্ষণে আছইন? আছি, জি। যদি দেখইন যেন দামর মাঝে অই গেছে, লইলিবা? দামর মাঝে অই গেছে তো লইলিমু, জি, ইনশাল্লাহ। ভাইর নামটা একটু কইবা নি? আমার নাম অইলো নমির বক্তা। ইউকে কোন জায়গাত থাকইন? আমি ম্যানচেস্টার বারা থাকি, জি। বার্নলি, ল্যাঙ্কাশায়ার, জি। ধন্যবাদ ভাইরে, আসলে, ওকে, thank you. ধন্যবাদ। আসলে আপনারা দেখতা পাররা, ইনো অনেক প্রবাসী ভাইরাও কিন্তু আইছইন, আইয়া আপনারা দেখতা পাররা, গরু ছাগল কিনরা, দেখতা পাররা, বা অনেক দাম দেখিয়া অনেকে কইরা যেন বর্তমানে প্রচুর দাম গরু ছাগলর, এই কারণে তাইন সিদ্ধান্ত নিছইন কেউ কেউ যেন 3 দিন পরে নিবা। ভাই, ইটা কত ছাগল আপনার? ইটা 32,000 দি লইছি ভাই। 32,000 দি লইছইন নি? ইটা কয় কেজি? কয় কেজি কইতে পারি না ভাই, ইখান তো কইতে পারলাম না। দেশি নি? ইটা মনে হয় দেশি লান তো লাগে। চাইরটা যাচ্ছে মাত্র। রাম ছাগল অইলে তো ইটা আরো উঁচু অইলো নে। এখন ইটা ইবায়দি কই নিরা? এমনে লইয়া যাইরাম বাজারো। বাজারো? ইটা কিতা বেচতা? ইটা না, বাদে লইয়া বারইমু একলগে। ঘুরিয়া বারইমু। ঘুরিয়া বারইমু একলগে। কত নিছে ছাগলটা? 32,000। 32,000। না, দাম চাইছিল কত? দাম চাইছিল তো বাক্কা 55,000। আপনে কিতা মনে হয়, লাভ করছইন? আমি তো মনে করতাম ভাই বর্তমান বাজারো লই লাভ অইছে। লাভ অইছে। ভাইর নাম? আমার নাম মোহাম্মদ রায়হান। ধন্যবাদ, রায়হান ভাই। আসলে রায়হান ভাই আমরা দেখতাম পারছি একটা ছাগল লইয়া আইছইন কিনিয়া, তাইন কইরা 30,000 টেকা দি কিনছে এই ছাগল। আমরা আরো সামনে যাইব, সামনে গিয়া দেখি গরুর রেটটা। আসলে আমরা দিনের বেলা কিন্তু সচরাচর দেখাই বাজারো কিতা অবস্থা, গরুর রেট কিরকম, অনৌকা রুটি তাওয়াত দেওয়ার আর দুম খানি অর, কাস্টমারে কিন্তু খাইরা, যারা অনেক গরু ছাগল কিনাত আইছইন, খাইরা। আপনারা লগে থাকইন যেন। আমরা দেখি গরুর, আরো কিছু গরুর রেট দেখাই আমরা বিদায় নিমু। দেখি আপনারা লগে থাকউক্কা। দেখতা পাররা প্রচুর গরু কিন্তু আছিল, ও দেখউক্কা, ইটা সব সারা গরু বিক্রি অই গেছে। ও দেখউক্কা, ইটা সারা কিন্তু বান্ধা আছিল অনো গরু, এখন তো ইটা বিক্রি অই গেছে। হ্যাঁ? না, না, ইটা তো 2 লাখ কইলো আর কি। আচ্ছা, আমরা দেখি সামনে যাই, সামনে গিয়া গরুর রেট ওটা। ইনো 1 লাখ একটা 70 হাজার টেকা আছিল গরুটা, দেখলাম বিক্রি অই গেছে, নাই। দেখি আরো সামনে যাই। আমরা কিতা অবস্থা গরু বাজারো দেখাইবার চেষ্টা করমু, আর রেট জানাইবার চেষ্টা করমু। তো আসলে প্রচুর মানুষ কিন্তু এখনো, আর রাইত কয়টা বাজে দেখউক্কা, প্রায় 12টা অই যার গিয়া, 11:30টা। কিন্তু এখনো দেখউক্কা প্রচুর মানুষ কিন্তু বাজারর ভিতরে। অনেকে গরু কিনাকাটা কররা, গরু দেখরা। দেখউক্কা ছোট ছোট গরু আছে, বড় গরু আছে। গরুর কিন্তু অভাব নাই। আমরা দেখি, ওবায়দি গিয়া দেখি তখন কিতা অবস্থা, গরুর রেট কিরকম, জানার চেষ্টা করমু। ও দেখউক্কা। ও দেখউক্কা, এই গরু দেখতাম পাররাম, বাক্কা বড় বড় গরু আছে। তা গরুর রেট কিরকম? এই গরুগুলার রেট কিরকম জানার চেষ্টা করমু। ও দেখউক্কা, বাক্কা বড় আছে ইটা গরু। ভাইর লগে মাতার চেষ্টা করমু, দেখি তো। কত কইছইন ভাই দাম? 60। কত 60? কত দাম, কত ভাই? চাইরা দাম? এগু 2 লাখ 35। 2 লাখ 35, আর একটা? এগু 2 লাখ 40। 2 লাখ 40। জি। দাম অইছে নি? জি। ইটা কয় মন অইবো মাংস? আমি কইতা পারতাম না, ইটা আমার পালা গরু, আমি গিরস মানুষ। মানে মাপ দিছইন না? জি না। কিতা মনে হয়, বাজারর অবস্থা কি? কয়টা আনছিলা গরু? আমি আনছিলাম আটটা। আটটা। এখন আছে কয়টা? দুইটা। দুইটা। জি। লাস্ট কত অইলে ছাড়বা ইটা? 180। 1 লাখ 80? জি। আর দাম চাইছে? 2 লাখ 30। 2 লাখ 30। জি। ধন্যবাদ ভাইরে। আসলে ও দেখউক্কা, গরু দেখতা পাররা, 2 লাখ 30 দাম চাইছে, 1 লাখ 80 অইলে ছাড়ি দিবা। গরুর দাম দর চলের, আপনারা দেখতা পাররা। আরো প্রচুর গরু আছে বাজারো, আসলে বাজারো গরুর কিন্তু অভাব নাই। আপনারা লগে থাকইন যেন। কে কুন জাগাত দেখরা অবশ্যই জানাইবা। ও দেখউক্কা, বৃষ্টি অওয়ার কারণে কিছুটা জলাবদ্ধতার সৃষ্টি অইছে। ফেক আর ফেক, আমরা দেখতা পাররাম। আপনারা লগে থাকইন যেন, ও দেখউক্কা গরু, চাইরোবায়দি গরু আর গরু। আমরা দেখি সামনে যাই, দেখি করবে। আরেকটা গরু দেখা। চমৎকার গরু। এই গরুটা দেখতে পারেন, দেশি গরু, ঠিক আছে? ভাই, এটা কত? এটার দাম 70,000। 70,000। জি। এটা কত আনইব ওজন? এটা ওজন 2.5 মণ অইব। দাম অইছে নি? দাম অইছে। কত দাম অইছে? ধরো 55, 50। আপনি কত অইলে ছাড়ি দিবা? আমি অখন ছাড়াম যে 50-র উপরে কিছু, 55-র উপরে চাইলে কিছু ছাড়ি দিমু। গরু কয়টা আনছে? আনছিলাম আটটা। আটটা, আনছে কয়টা? রইছে একটা। ও একটা। একটা রইছে। এটা কম বেশ করে ছাড়ি দিবা? ছাড়ি দিমু অখন। আর দাম লাস্ট কত কইছইন? কইছি লাস্ট 55। 55। হয়। আজকে বাজার টান আছে। টান আছে। টান আছে বাজার। আরো দেখি সামনে আরো গরু আছে, ও ভাই। আরো দেখি ছোট বড় গরু আছে। দেখি ও গরুটার দাম জিজ্ঞাসার চেষ্টা করবো। আসসালামু আলাইকুম ভাই। এটার দাম কত ভাই? এটার দাম 1 লাখ 15 চাইরাম। 1 লাখ 15? জি। অত দাম কেনে? এটা তো ছোট গরু। দাম ছোট, বাজারে জয় করছে ভাই। হ্যাঁ? বাজারর অনুমান নাকি? এটা তো, ওটা কত বড় গরু? এটা দাম স্যার আপনার 60,000। এটা দাম ওর ভাই 60,000, 65,000। 60,000? জি। 65,000 অই গেছে নি? জি। এখনো বেচছইন না নি? জি না। কত অইলে ছাড়বা আপনি? 75 অইলে ছাড়ি দিমু। 75। এত দাম কেনে ও গরু, এত কইবা নি? এটা কি নাম কিতা? দাম ভাই নিজে পালছি, নিজে পরিশ্রম করছি। হ্যাঁ। এর বাদে খানি বনি তা খরচ আছে, বুঝছইন নি ভাই? তাই এই জন্যে জোর করার লাগে। কিয় করার লাগে? মানে কষ্ট একটা জুয়া আছে না নি ভাই? হ্যাঁ। কষ্টটা একটু যদি ফসল হয় না, 1200 টাকা দিয়ে গাড়ি ভাড়া দিয়ে লইয়া আইছি। 1200 টাকা দিয়ে? জি। কোন জায়গা থেকে আনছো? নতুন ব্রিজ। নতুন ব্রিজ থেকে? জি। বুঝতাম পারছি। আর লাস্ট কত অইলে ছাড়বা কইছইন? 75। 75,000। জি। ভাইর নাম কিতা? জুনেল মিয়া। ধন্যবাদ ভাইরে। আসলে দেখতা পাররা, গরু এটা তাইন লাস্ট 75,000 টাকা দাম চাইরা। আসলে আমি দেখতাম পারি কিছু কিছু ছোট গরু আছে, এটার দেখুন প্রচুর দাম। এটা কত দাম এবার বাজারো? আসলে আপনারা কমেন্ট করি জানাউক্কা, এটা গরু বাজারো গরুর দাম বেশি না কম? একটু কমেন্ট করি জানাই। কত ধরনের গরু বাজারো, আসলে বড় গরু, ছোট গরু, গরুর কিন্তু অভাব নাই, প্রচুর গরু আমরা দেখতাম পারাম। আসসালামু আলাইকুম, গরু লইছইন নি ভাই আপনি? না, দেখিয়া তো ভাই। দেখছইন নি? দেখলাম। কিতা বুঝরা এবার বাজারো? বাজার তো ভেরি চাঙ্গা। চাঙ্গা নি? দাম বাড়াইল। দাম বাড়াইল। হয়। কিতা করবো, অসুবিধা নাই, কিনা তো লাগবো। কিনা তো লাগবো। ধন্যবাদ ভাই আপনারে। আসলে দেখতা পাররা, ও দেউক্কা, গরু কিলা উছলি গেছে, ও দেউক্কা। হ্যাঁ, লগে তা হয়নি, দেখি আমরা দেখি সামনে কিতা অবস্থা। এই আরো বড় বড় গরু দেখলাম। আসলে বাক্কা বড় গরু, একটা গরু দেখতে পারলাম। প্রচুর বড় গরু। আর গরুটা বাক্কা বড় আছে, আমরা জানার চেষ্টা করবো এটার দাম কত। আর অবশ্যই জানাইবা আপনি কোন জায়গায় দেখা। এই গরুটা কার ভাই, কালাটা? এটা কত ভাই এটা? এটার দাম 75,000। ওটা নি? জি অয়। আর বড়টা কার, আপনার নি? বড়টাও আমার। কত দাম বড়টা? 4.5 লাখ টাকা। 4.5 লাখ। জি। দাম অইছে নি ভাই? দাম অইছে, 2 লাখ পর্যন্ত দাম অইছে। 2 লাখ পর্যন্ত দাম অইছে। আর ওটা কত কইছে? এটা 75,000 দাম চাইরাম। এইটা কি, নাম কিতা ভাই, ওই বড়টার নাম? না, না, বড়টার নাম অইলো ইয়ো, উমর চৌধুরী। উমর চৌধুরী। হয়, উমর চৌধুরী। উমর চৌধুরী রাখার উদ্দেশ্য কিতা? হ্যাঁ? উমর চৌধুরী রাখার উদ্দেশ্য কিতা? ইটা অসুস্থ আছিল, অসুস্থ থাকি 3 মাস অসুস্থ থাকার পরে ইটা আবার ইয়ে অইছে আর কি। সুস্থ অইছে। সুস্থ অইছে, 3 মাস অসুস্থ আর কি। এখন কত অইলে ছাড়ি দিবা বাবু? 3 লাখ পাইলে ছাড়ি দিমু। 3 লাখ পাইলে ছাড়ি দিবা। কয় মন অইবো ইটা মাংস? 8 মন অইবো। 8 মন। ভাইর নাম কিতা? আমার নাম শাহাবুদ্দিন। শাহাবুদ্দিন। শাহাবুদ্দিন ভাইর গরুগুলা আপনারা দেখতা পাররা। আসলে 3 লাখ টেকা অইলে তাইন ছাড়ি দিবা গরু। 12 মন। 12 মন। 12 মন গরু। আসলে প্রচুর মানুষ আপনারা দেখতে পারেন কিন্তু বাজারর ভিতরে এখনো কিন্তু। এবারকুর বাজারর অবস্থা কিতা দেখেন? ও ভাই, খুব বালা। খুব বালা। ই কুরবানি আলার অকলর এবার অইরোরা। এবার খোশ কুলারাম। কুলাইরা। কুলাইরাম, 20টা বেচছি ফাটাইয়া। ফাটাইয়া। হ্যাঁ, এবার হুয়াইন্তরে অইর করি ছাড়ছি। গতবার আসছিলা, এবার আসছইন না, এবার খান্ডা। অখন দর করইন উবাইয়া আর খালি মুখ তেরা করইন আর 1.5 লাখর মাল অখন নাই উবাইয়া 1 লাখ 20 কইন, আর গতবার 1.5 লাখর মাল আইয়া 60 হাজার কইতা। এবার গৃহস্থ খুশি, পাইকারও খুশি, কুরবানি উলি অকল বড় কষ্টর মাঝে আছইন, তারার লাগি আমি দোয়া করি ধৈর্য শক্তি ধরার, বুঝছইন নি? সামনের বছর ছাগল বুঝি আইক্কলা মাছ ঢুকাইছেন তাই না? এবার লাভ হইছে তার। আর? এবার আপনিও দেখি কইরা, এবার এবার বাম্পার ভাই, 2.5 লাখ টাকা রুজি করছি খালি আজকে। আজকে? আজকে। কয়টা বেচিয়া? পাঁচটা বেচছি, ওটা বড়। পাঁচটা? হ্যাঁ, 2.5 লাখ। পাঁচটা 2.5 লাখ লাভ হইছে। 50 হাজার করিয়া। ধন্যবাদ ভাই। যাও, ওদিকে যাও, লইয়া। শেষ, শেষ, বেচিলাইছি। বেচিলাইছি বা। ভাই, ওই। 6.5 লাখ টাকা বেচছি। ও দেখউক্কা, আসলে বড় বড় গরু আপনারা দেখতা পাররা। আর যারা ব্যবসায়ী আছইন, তাইন তাইন কইরা হুনরাম বাক্কা রেটে গরু এবং ছাগল বেচছইন এবার। ও দেখউক্কা, অনেক ছোট ছোট আবার দুইটা গরু দেখরাম। এগুলোর দাম কিরকম ভাইর কাছ থেকে জানার চেষ্টা করমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালাম। ইটা কত ভাই আপনার গরু দুইটা? ভাই, দুইটা আগে দাম হইছিল 1 লাখ 10। 1 লাখ 10। অখন দাম হয় দুইটা 95। দুইটা 95 দাম। জি অয়, আমার 1 লাখর কিনা। আপনার মনে হয় দেখছিলাম লাগে, জি অয়, জি অয়, জি অয়, জি অয়। দেখছিলা হইছো। এখন বিক্রি হইছে না? জি না, বিক্রি হইছে না, হইছে। গোটা ওটা 55 আর ওটা 50। ওটা 55। জি অয়। ইটা কতখান হইব? দুইটা তো হইব 2 মন, 2 মনর উপরে হইব। 2 মনর উপরে হইব। জি অয়। কত হইলে ছাড়ি দিবা লাস্ট? আমি 1 লাখ 5 হইলে ছাড়ি দিমু দুইটা। 1 লাখ 5 হইলে ছাড়ি দিবা? জি অয়। যেমন আমার আসল। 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 আর আগে দাম হইছিল কত? আগে 1 লাখ 10 পর্যন্ত দাম হইছিল, বেচতে পারছি না। বেচছইন না? বেচছি না, বেশি খাইতাম। বেশি খাইবা। এখন লাভর আশায় জি অয়, সবটা গেছে। জি অয়, সবটা গেছে। গেছে, না নি? জি অয়। না, জান না, আল্লাহর হুকুম দামর। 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 কত হইলে লাস্ট ছাড়ি দিবা কইছে? 1 লাখ 5। 1 লাখ 5 হইলে ছাড়ি। জি অয়। দোয়া করি ভাই আপনার গরুগুলা। জি অয়। আপনার নাম কিতা? আমার নাম আব্দুস সুবহান। সুবহান ভাই, ও দেখউক্কা, সুবহান ভাইর গরু দুইটা। ও দেখউক্কা, এখন কিন্তু ও দেখউক্কা গরু বাজারর ভিতরে ও দেখউক্কা গরু দেখরা মানুষে, এখনো কিনরা, অনেকে আবার ও দেখউক্কা গরু বানরাও। বর্তমানে কিতা অবস্থা বাজারো দেখউক্কা, সরাসরি আপনারা দেখতা পাররা। প্রচুর মানুষ, ইনশাআল্লাহ। আপনারা দেখতা পাররা, ছোট ছোট অনেক গরু আছে, ছোট ছোট গরুগুলা দেখতা পাররা, দেখউক্কা ছোট একটা গরু। এই গরুটার দাম কত আমরা জানার চেষ্টা করবো। দেখউক্কা ছোট একটা গরু, এটা জানা কত রেট, ভাইর কাছ থেকে জানা। ভাই, গরুটা কার ভাই? এই গরুটা কার? আসসালামু আলাইকুম ভাই। এবং আফ্রিকার ড্রাইভার ভাই, বেচতাম তো 45, 40 পর্যন্ত দাম হইছে। 45 বেচতাম, 40 পর্যন্ত দাম হইছে। 40 দাম হইছে, 40। তারপরে আপনারা আপনারা কিতা কইতাম আমরা? 45 বেচতাম। দয়া করে বাজারের ভিতর থেকে বাড়ি যাও। 5000 টাকা হইলে ছাড়ি দিবা। দয়া করে বাজারের ভিতর থেকে মাংস কত? জি অয়। মাংস কত ভাই, আইডিয়া করতে পারতাম না, আমি এটা কোনোদিন বেচছি না। কোন জায়গা থেকে আইছো? কালিয়ারগাঁও। ও গরুটা 40,000 দাম হয়ে গেছে already। বাজারে মাছ বানাই না, পিকআপ তো রাখাই না, রাখিয়া। 45। বাজারে সুন্দর জমা দিলাও তোমরা। আর একটা গরু দেখতে পারো। তোমরা কিতা কইতাম, বারবার যে কই খানো যায় না, তোমরা খানো। বারো লইয়া, পিকআপ লইয়া বারো। আসসালামু আলাইকুম চাচা, এটা কত? ওয়ালাইকুম সালাম। এটা 55,000। জি? 55,000। জি। দাম হইছে কত? দাম হইছে লাস্ট 50 হইলে হইছিল। 50 হইলে সময় তো বিয়াস দেখতে পারা। তাই 50,000 টাকা হইলেও গরুটা ছাড়ি দিবা। জি। আপনারা যারা কিনতা চাইন অবশ্যই স্টেডিয়াম আইলে কিনতা পারবা। আরো আছে, প্রচুর গরু আছে বাজারর ভিতরে। আসলে গরুর কিন্তু অভাব নাই। আমরা দেখতাম পারাম অনেক ধরনের গরু, ছোট বড়, মাঝারি গরু আছে। আমি মোহাম্মদ আসগর আলী আছি আর আমার লগে ক্যামেরাত আছইন আমার খালাঘরর ভাই ওয়াহিদ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, আমরা গরুর বাজারো আইছি, আমরা ছোট গরু কিনার লাগি, কিন্তু গরুর খুব দাম ভাই। আসলে আমরা বাজেটে আর ইয়ে গরু বনের না, আমরা খুব আশা করি আইছিলাম, আর বাজারো গরু কম আসলে, কিতার লাগি জানি না। এবছর মনে হয় কুরবানি দিতে পারতাম না, অলা অবস্থা আছে। দাম করছইন নি? দাম করছি ভাই, করছি। বাজার অবস্থা খুব খারাপ। আমরা গ্রামো একটা বাজার, দিঘির বাজার, মৌলভীবাজার দিঘির বাজার, এখানেও গরু খুব দাম, এখানেও দেখা যায় গরু দেখা যায় ওলাই অবস্থা। বাইরের গরু মনে আইছে না আসলে, এর লাগি অবস্থা। আমরা সিলেটবাসী একটা বিপদে আর কি, আর কিতা করমু, মৌলভীবাজার লাগি। সিলেট টু লন্ডন দেখো। সিলেট টু লন্ডন আমার প্রিয় ফেভারিট পেজ এটা। আমি সবসময় এটা দেখি, সাবস্ক্রাইব করা আছে আমার, আমি দেখি আপনারা এটা। আর দোয়া করি আপনারা আরো উপরে দিতা, আরো দেখাইতা আমরারে, সবসময় আমরা রাতকে টাইম পাস করি এটা দেখি। এখন পর্যন্ত দাম করছইন নি? দাম করছি ভাই, কয়েকটা করছি, কিন্তু এত বাজেট বেশ কম আর কি। আসলে 20,000 টাকা বেশি বাজেটের তুলনায় একটা গরু, প্রতি গরুত। গরু। 50,000 টাকা যেটা বিকে, এটা 60-65 মিলের না। মিলের না, মিলের না। মিলের না। আর ছোট গরুর কাস্টমার বেশি, বুঝছইন, এর লাগি আর এই বিপদ আর কি। আর ছাগলর বাজারো গেছে? ছাগলর বাজার তো ভাই ছাগল নাই আসা কথা ওইখান। এ ছাগল খালি গেছে মৌলভীবাজার, পুরা ছাগল একবারে নাই কইলে সারে। ছাগল কিন্তু আমার বাদ দিলাইছি, মন থাকি হরাই দিছি, ছাগল আর ইতা অই নাই। তো আপনারার চ্যানেল লাগি দোয়া করি, আর ওই তো আপনারা সবসময় আমার পাশে থাকতা। হ্যাঁ, ভাইর নামটা কি? আমার নাম নাজমুল, মৌলভীবাজার। আমি এখন রেন্ডেকার ব্যবসায়ী। যাই হোক, আলহামদুলিল্লাহ, খুশি হয়েছি আপনার। মৌলভীবাজার কোন জায়গা থেকে? মৌলভীবাজার ঢাকা বাস স্ট্যান্ড আমার। ঢাকা বাস স্ট্যান্ড। ধন্যবাদ নাজমুল ভাই আপনারে। আসলে সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, তাইনও আমরার একজন সম্মানিত ভিউয়ার্স, তাইনও আসলে গরু বাজার আইছইন, গরু দাম কররা। তান এখনো কিন্তু লইতা পাররা না আসলে। প্রচুর গরু কিন্তু বাজারর ভিতরে, কিন্তু দাম কিন্তু আসলে খুব বেশি। আর খুব বেশি থাকার কারণে ক্রেতারা অভিযোগ দের যে অনেকে কিন্তু কিনতে পাররা না। আবার অনেকে দেখলাম বেশি লাভ করতে গিয়া কমও বেচতা পাররা না, দামও বেচতা পাররা না। গরুর অভাব নাই, দেখছইন কত গরু, চাইরোদিকে খালি গরু আর গরু, খালি গরু আর গরু। অনেক গরু দেখতা পাররা, চেষ্টা করবো গরুর দাম কিরকম জানার চেষ্টা করবো। আসসালামু আলাইকুম ভাই। ও ভাই, লই মাতিলাম। দাম কত? গরুর দাম কত? কথা কইতা ভাই, আর কিছু নাই। দাম হইলো 55 ভাই। 55? জি। দাম কত হইছে এটার? এটা 42 মতো উঠছে ভাই। 42 উঠি গেছে? জি। আর আপনি কত হইলে ছাড়ি দিবা? আমার তো গেলা ছিল 45। 45 হইলে ছাড়ি দিবা। জি। কোন জায়গা থেকে আইছেন ভাই? দশবালিতেই। হ্যাঁ? দশবালি। দশবালি। এখন একটাই লই আইছলা নি না আরো আনছিলা? না, দুইটা আনছিলাম, একটা বেচছি। দুইটা আনছিলা, একটা বেচি দিছেন। একটা কত বেচছেন? এটা বেচছি 45। 45। জি। আর ওগু লাস্ট কত হইলে ছাড়ি দিবা? তো আমার কেলা ছিল 45, এখন যদি কেনাতে কিছু কম বেচতাম হইব। 40, 40 হইলে ছাড়ি না, দিবা? 40 না, উপরে দাম ওর। আরো উপরে দাম ওর? জি। বুঝতাম পারছি। কত হইলে ছাড়ি দিবা? আনুমানিক খেয়াল? ওই 43 হইলে ছাড়মু। 43 হইলে ছাড়ি দিবা? জি। ভাইর নাম কিতা? রশিদ মিয়া। ধন্যবাদ রশিদ ভাই, আসলে তো তাইন 43,000 হইলে ছাড়ি দিবা। আরো প্রচুর আছে বাজারর ভিতরে। আমরা দেখি, দেখাইবার চেষ্টা করবো। জি? আপনার গরু ইটা কত বেচতা ভাই? ও, বুঝি গেছি। ইটা কত বেচতা ভাই? 50,000 হইলে। 50,000। ইটা কত আনিব তো? 70 কেজি। 70 কেজি। 70 কেজি হইব, 70 কেজি। দাম কত হইছে? দাম ওই 46, 45। 46 হয়ে গেছে। লাস্ট কত হইলে ছাড়ি দিবা? 50 হইলে বেচিলে। 50 হইলে। ধন্যবাদ ভাই, আসলে দেখতা পাররা, গরু বাজারর গরুর রেট আপনারা দেখাইরাম ঘুরি ঘুরি। আর আপনারা জানাইবা কে কোন জায়গা থাকি দেখরা। আপনারা নিজেরাই কিন্তু বুঝতা পাররা বিভিন্ন গরুর রেট আপনারা দেখাইরাম। কিতা অবস্থা গরুর বাজারর বর্তমানে। আমরা চেষ্টা করাম গরুর বাজারর গরুর রেট আর ছাগলর রেট তুলিয়া ধরার। তো আরো প্রচুর গরু আছে, ওবায়দি আমরা যাই দেখি, ওবায়দি কিতা অবস্থা। সাতটি কোন আনো? আছে। দেখতা পাররা আসলে খালি ফেক আর ফেক, ফেকের লাগি আটটা মতো। আপনারা লগে থাকইন, দেখি আরো সামনে কিতা অবস্থা, দেখি দাম জিকাইয়া কিতা অবস্থা। দেখি সামনে কিতা অবস্থা, আরো গরু দেখতা পাররাম। গরু, বড় গরু। বড় গরু দেখেন। বিক্রি অই গেছে নি? কত বেচছইন ভাই? হ্যাঁ? 75,000। ও তো একটা বিক্রি অই গেছে 75,000 টাকা। ইটা কার গরু? আপনার নি? গরু। এগুলো কার ভাই? আপনার নি? ইটা কত করি গরু? এই কালাটা কত? এটার দাম তো চাইরাম 85। 85 চাইরা? জি। আর একটা? এটার দাম চাইরাম 75। 75? জি। দাম অইছে নি এমনে? দাম অইছে 70, 75 দাম অর। 70, 75 দাম। জি। কত অইলে ছাড়বেন? 75, 60 পাইলে ছাড়ি দিমু। এটা কিতা ফ্রিজিয়ান নি? জি, ফ্রিজিয়ান। এটা দেশি? জি, এটা দেশি। এটা গরু বাচ্চা, এটাও গরু বাচ্চা। ভাইর নাম কিতা? আমার নাম সালিক মিয়া। ধন্যবাদ ভাই আপনারে। দেখতে পাচ্ছেন ভাই, গরুগুলার দাম ভাই জানাইছেন ইতিমধ্যে। সামনে দেখউক্কা, আরো বড় গরু দেখউক্কা, গরু অনেকে কিনিয়া লইয়া যাইরা, রশিদ কাটিয়া লইয়া যাইরা অনেকে। এখন পর্যন্ত গরু কিনরা না, পর্যবেক্ষণ করা, দাম কিরকম, দাম কিরকম। আমরা এক ভাই, কাস্টমার ভাইর লগে দেখলাম, আইছইন ভাই। আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম ভাই, সালাম আলাইকুম। কিতা অবস্থা ভাই, বাজারর অবস্থা কিতা আছে? বাজারর অবস্থা এখন বর্তমানে যেই অবস্থায় আছে, বাজারটা তো অনেক টান অইল। ক্রেতারা আমরা যারা বিক্রি যারা করার জন্য আসছেন, তারাও যেভাবে দাম ছাড়রা না, আমরাও আছি যে দাম, এত দাম দিয়া গরু নিতাম পারতাম না। এই অবস্থায় আর কি আছি, গরুগুলাও কম, কাস্টমারও বেশি। ছাগলর রেট দেখছইন নি? ছাগলর রেট আছে, ছাগলর যে অবস্থা এখন বর্তমানে, যে রেটে আছে ছাগল, এই রেটে মোটামুটি ব্যালেন্সেই আছে। ছাগলর তেমন একটা এমন আজকে তো প্রভাব। আজকে দেখছইন নি? আজকে দেখছি ছাগলের তো ছাগল কমও আছে, আবার এদানকি ছাগল ঢুকছেও মোটামুটি। ঠিক আছে, thank you. ভাইর নামটা একটু কইবেন? জি, আমার নাম নাইমুর রহমান। ধন্যবাদ নাইম ভাই। আসলে ভাই জানাইছইন কিতা অবস্থা, আপনারা লগে থাকুন। প্রচুর গরু আছে, প্রচুর গরু আছে। দেখউক্কা, গরুর কিন্তু অভাব নাই। দেখউক্কা গরু, কত গরু। এগুন কার? গরুর কিন্তু অভাব নাই, কত গরু। ইটা কত ভাই? ভাই, ইটার দাম কত? 60,000। ও দেখউক্কা, গরুর দাম 60,000 টাকা, তাইন চাইরা। কত অইলে ছাড়বা ইটা? 55। 55 অইলে ছাড়ি দিবা ও গরু। গরু, অভাব নাই গরু। সাইড দিয়া খালি গরু আর গরু। কিন্তু গরুর দাম আপনারা কত আমরা জানাইবার চেষ্টা করি। আরো দেখান ছোট ছোট গরু দুইটা। ছোট গরু দুইটা। এখন কত দাম জানার চেষ্টা করি। ইগুন কার, চাচা, আপনার নি? হয়। তা কত করি বেচরা? এই যে বিক্রি হয় কত? দাম কত চাইরা? একটা কত চাইরা? 50। আর একটা? 55। 55। দুইটা 1 লাখ 5। দর অইছে নি এমনে? অইছে। কত দর অইছে? 80, মানে 75, 80 মতন দাম ওরা। দুইটা। আর আপনে কত অইলে ছাড়ি দিবা? আমি 1 পাইলে ছাড়াইলিমু। 1 লাখ অইলে ছাড়ি দিবা। কোন জায়গা থেকে আনছেন? গন্ডপুর। ধন্যবাদ আপনাকে। আসলে দেখতা পাররা, তাইন দাম চাইরা 1 লাখ 5 হাজার, 70, 80 ওলা দাম অইছে তান গরু, তাইন দিরা না এখন পর্যন্ত। দেখউক্কা বাজারর বর্তমান পরিস্থিতি, দেখউক্কা গরু ছাগল, দেখউক্কা গরু কিনিয়া, গরু উঠাইয়া পিক আপে করিয়া লইয়া যাইরা। দেখউক্কা কত বড় বাজার। অনেক বড় বাজার। পিক আপে করিয়া গরু ছাগল লইয়া যাইরা, যারা দূর দূরান্ত বাসা বাড়ি তাদের কিন্তু পিক আপে করিয়া গরু নিরা, আপনারা দেখতা পাররা। তো আর একটা গরু পিকআপের ভিতরে উঠাইবার চেষ্টা করের। কিরকম পিকআপের মাঝে গরু উঠানোর চেষ্টা করা যায়। আমি একটা গরু উঠাইবার চেষ্টা করা। এলাকার মানুষ গরু ছাগল দেখি দেখি আস্তে আস্তে যাইরা গিয়া। অনেকে কিনরা, অনেকে দেখিয়া যাইরা গিয়া। অনেকে কিন্তু কিনাকাটা শেষ, অনেকে কিনার লাগি আইছইন। বাজারর অবস্থা পর্যবেক্ষণ করা, কম বেশ অইলে দেখিয়া লইয়া যাইবা গিয়া। ও গরুটা বিক্রি অই গেছে, ও গরুটা এখন ও পিকআপে তোলার চেষ্টা করা। অনেকে কিন্তু আবার গরু লইয়া বাজারর ভিতরে ঢুকরা বেচার লাগি। আরো দুইটা গরু বিক্রি অই গেছে। সামনে আমরা দেখতাম পারাম গরুগুলা বিক্রি অই গেছে। বেচা অই গেছে নি ওটা? ও ভাই, ওটা বেচা অই গেছে নি? জি না, বেচতাম। কত দাম চাইলে এটা? দাম চাইরাম 65। 65। কাউ গরুর দাম তাইন চাইরা 65,000 টাকা, 65,000 অইলে তাইন ছাড়ি দিবা। প্রচুর মানুষ কিন্তু এখনো দেখরাম গরু লইয়া, ও দেখউক্কা গরু লইয়া ঢুকরা বেচার লাগি। আর এখন অনেকে কিন্তু কিনিয়া যাইরা। দেখউক্কা একটা গরু তোলার লাগি অনেক চেষ্টা করা, গরু তুলতা পাররা না। ও দেখউক্কা গরু, বাজারো গরু ঢুকে। ইটা কত বেচতা ভাই, ওগু? কত বেচতা? 75, ও দেখউক্কা, ও গরু 75,000 বেচতা। ও দেখউক্কা। পিকআপে করিয়া অনেকে গরু লইয়া যাইরা। গরুর অবস্থা। গরু লইয়া অনেকে যাইরা, আবার অনেকে ঢুকরা। একটা গরু লইয়া যাইরা। ওবা, কত নিছে ওগু ভাই? হ্যাঁ? 5 লাখ টাকা। দেখউক্কা, ও গরু বিক্রি অইছে। দেখউক্কা। এই 5.5 লাখ টাকা দিয়া তাইন লইছে, 5.5 লাখ টাকা তাইন কইরা। ও দেখউক্কা, অনেকে কিন্তু এখনো গরু লইয়া আইরা। গরু লইয়া আইরা এখনো। দেখতা পাররা, ও দেখউক্কা, গরু লইয়া এখনো কিন্তু ঢুকরা। এই না, আমরা জানার চেষ্টা করমু বর্তমানে কিরকম লইরা, ভাইর কাছ থেকে আমরা জানার চেষ্টা করমু। একটু মাতবানি ভাই। মানে কিরকম, মানে আপনারা রশিদর যে ওটা লইরা একটু কইবা। সিলেট টু লন্ডনও মাতিলেই যা। সিলেট, তুমি মাতিলা, আমার বাইরে দিলে। রশিদ কেমনে লইরা কও। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কিরকম মানে আপনারা লইরা রশিদর পয়সাটা একটু কইবা। আসসালামু আলাইকুম। সবাইরে আমরার মৌলভীবাজার জেলার যারা আছইন সবাইরে আগে ঈদ মুবারক। আপনারা সবে জানরা, আমরার মৌলভীবাজার স্টেডিয়াম অইলো ঐতিহ্যবাহী সব থাকি বড় বাজার একটা, পৌরসভার বড় বাজার। তো ইটা ডাকর বাজার, তো ইখানে আমরার সবাই জানরা, আমরার হাজারো 50 টেকা করি ধরা অর। তো আলহামদুলিল্লাহ, কাস্টমারও সন্তুষ্ট, তারা আমরার গেছে ক্রয় বিক্রয় করের, ক্রেতা এবেলে যতটুক ক্রেতা আছে, এর থাকি বিক্রেতাও আছে, কুনু ধরনর অস্বস্তিকর কিচ্ছু নাই। আমরার ইনশাল্লাহ আজকে একেবারে ফজর আগ পর্যন্ত চলবো বাজারটা। টোটাল আমরা 9টা পর্যন্ত থাকার প্ল্যানিং। তো আপনারা আইন, অখনো আউক্কা, অ্যাভেলেবেল গরু আছে, আরো আইবো, আর কাস্টমারও আছে ইনশাল্লাহ। আপনারা ইয়ে অইতা না, অসন্তুষ্ট অইতা না। বাজারর অবস্থা কিতা? মানে বর্তমান বাজারর মানে কাস্টমার আছে নি বর্তমানে? আলহামদুলিল্লাহ, ওটাই কইমু যে আলহামদুলিল্লাহ, সব আল্লাহর শুকরে আমরা আছি, ওটাই। হাজারে 50 টাকা নিলে? লাখো আমরা 5000 টাকা। জি, লাখো 5000 টাকা আছে। এ পর্যন্ত যারা নিছইন গরু, জি, বা যারা ক্রয় করছে, এই রশিদের উপরে সন্তুষ্ট নি আপনারা? জি, আলহামদুলিল্লাহ, সবাই সন্তুষ্ট, সবাই সন্তুষ্ট। কেউ আমরারে কোনো ধরনের বাদ প্রতিক্রিয়া আমরা দেখাইরা না, আমরার লগে সবাই ফ্রেন্ডলি ভাবে নিরা, সবাই আমরারে হেল্প কররা, তারা আমরারে হেল্প কররা, আমরাও তারারে হেল্প কররাম, ওটাই। ধন্যবাদ ভাই। ভাইর নামটা একটু কইবা? আমার নাম মিনহাজুল আলম ইমন। ইমন ভাই জানাইছইন বর্তমানে বাজারর অবস্থা কিতা। আসলে তাইন হাজারো 50 টাকা নিরা জানাইছইন। হাজারো 50 টাকা নিছইন। হাজারো 50 টাকা নিরা আর লাখো তাইন 5000 টাকা নিরা। আসলে আপনারা দেখরা তান তান অফিস, ওই যে গবাদি পশুর যে হাট, ইজারাদার আছইন, তান তান অফিস দেখতা পাররা আসলে। তাইন তাইন কিন্তু হাজারো কত টাকা নিছইন, আমরা জানতাম পারছি। ইনশাল্লাহ, আমরা সম্পূর্ণ বাজার আপনারারে ঘুরিয়া দেখার চেষ্টা করছি এবং বর্তমানে গরুর এবং ছাগলর রেট কত, সম্পূর্ণ বাজার আপনারারে ঘুরি ঘুরি দেখাইবার চেষ্টা করছি। এখনো কিন্তু আমরা দেখতাম পাররা, অনেক গরু কিন্তু এখনো বাজারে প্রবেশ করের, দেখতাম পাররা এখনো অনেক গরু কিন্তু প্রবেশ করের, আর অনেক গরু আবার কিনিয়া কিন্তু অনেক কাস্টমারে কিন্তু লইয়া যাইরা। তে আমরা বর্তমান বাজার রেট কিরকম, ছাগলর রেট কিরকম, তারপরে কিছু কিছু ক্রেতার অভিযোগ এবং কিছু কিছু ক্রেতা আবার সন্তুষ্ট আছইন। আসলে মিশ্র প্রতিক্রিয়া আমরা পাইছি, আবার কিছু কিছু বিক্রেতা অনেক খুশি, আবার কিছু কিছু বিক্রেতা খুশি নায়। আমরা আসলে বাজারো অবস্থান করিয়া এবং পর্যবেক্ষণ করিয়া জানতাম পারছি আসলে বাজারো মিশ্র প্রতিক্রিয়া, অনেকে অনেক ধরনের মন্তব্য করছইন। আপনারা যারা আমরার লগে অত সময় সংযুক্ত আছলা, সিলেট টু লন্ডন চ্যানেলর সকলরেই ধন্যবাদ জানাই। আমি মোহাম্মদ আসগর আলী আছলাম, সিলেট to London channel থাকি। আর আমার ক্যামেরার পিছে আছইন ওয়াহিদ। আমরা দুইজন আপনারারে সম্পূর্ণ বাজার ঘুরিয়া দেখাইবার চেষ্টা করি। ইনশাল্লাহ অন্য কোনো সময়, অন্য কোনো জায়গা থাকি আমরা আপনারার আবার লাইভ অইমু। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।